హరే కృష్ణ. సో మనం ఇక్కడ శ్రీ భగవాన్ ఉవాచ లోకేస్మిన్ వివిధానిష్టా పురా ప్రోక్తా మయా నగా జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. శ్రీ భగవానుడు పలికిన పాపరహితుడైన ఓ అర్జున, ఆత్మానుభూతి పొందయత్నించు 2 రకముల మానవుల గురించి నీకు ఇదివరకే నేను పూర్వమే చెప్పి ఉన్నాను. ఒకటి ధ్యానం ద్వారా అండ్ ఒకటి కర్మ మార్గం ద్వారా. సో ధ్యానం ద్వారా అంటే దేనికైనా జ్ఞానం అనేది చాలా ఇంపార్టెంట్. సో, సో ఇప్పుడు అర్జున ఏంటంటే ఉన్న పలంగా వాళ్ళు వెళ్ళిపోవాలని. సో ఇప్పుడు నాకు ఆత్మ జ్ఞానం ప్రసాదించావు. సో నేనేలా మళ్ళీ యుద్ధం చేయాలా? మళ్ళీ ఎందుకు నన్ను ఎందుకు యుద్ధంలో వినియోగించాలనుకుంటున్నావు? నేను ధ్యానం చేయనికి, తపస్సు చేయనికి వెళ్ళిపోతానని. సో అప్పుడు భగవంతుడు చెప్తారు. సో ఇంతకుముందు ఒక ప్రాసెస్ ఉండేదన్నమాట. వర్ణాశ్రమాలని 4 వర్ణాశ్రమాలు ఉండేటివి. సో మనకి బ్రహ్మచర్యాశ్రమము అండ్ గృహస్థాశ్రమము, వానప్రస్థాశ్రమం, సన్యాసాశ్రమం ఇలా 4 ఉండేది. సో అంటే స్టేజ్ బై స్టేజ్ అన్నమాట. వాళ్ళు ఒక స్టేజ్ తర్వాత ఒక స్టేజ్ అలా ప్రోగ్రెస్ చేస్తూ లాస్ట్ సన్యాసాశ్రమంలో ఏంటంటే వాళ్ళు భగవద్ధామం చెందడానికి పూర్తిగా డెడికేటెడ్ ఫోకస్‌తో వాళ్ళు సన్యాసాశ్రమంలో వాళ్ళ భగవత్ సేవ సర్వీస్ వాళ్ళు ధ్యానం చేస్తూ వాళ్ళు భగవంతునిలో లీనమయ్యేవాళ్ళు. ఉన్న పలానా వెళ్తే ఏంటంటే అదంతా డెడికేటెడ్‌గా ఉండదని ఇక్కడ అంటున్నారు. సో అందుకే దానికన్నా గూడా భగవంతుడు చెప్తున్నారు కర్మ మార్గంలో అంటే మనం ఉన్న చోటనే ఉండి మన పనులు చేస్తూ మన భగవద్ధామం ఎలా చేరాలి అంటే ఫలాపేక్ష లేని కర్మలు చేయాలని ముందుగా మనం చూసాం. సో దాన్ని మనం నెక్స్ట్ ఇంకొంతగా చూస్తాం. సో కృష్ణుడి సమాధానం అన్నమాట. సో అర్జున క్వెషన్ అడిగారు గదా! ఫస్ట్ శ్లోకాలో. సో కృష్ణుడి సమాధానం అంటే జ్ఞానంతో కూడిన వైరాగ్యం అంటే సాంఖ్యయోగం అంటే ఆత్మతత్వం అన్నమాట. సో జ్ఞానంతో కూడిన వైరాగ్యం అంటే ఓకే. నాకు ఇప్పుడు నువ్వు ప్రసాదించావు. నేనంటే ఎవరో బాడీ కాదు సోల్ అని తెలిసింది. సో ఇప్పుడు మనం పరమాత్మలో అంశ అని తెలిసింది. మనం శాశ్వతంగా ఉన్నామని తెలిసింది. సో మళ్ళా నేనేలా ఈ భవబంధాల్లో మళ్ళా ఈ యుద్ధం చేయడం అలా ఎందుకు? నేను జ్ఞానం కోసం నేను వెళ్లి తపస్సు చేస్తాను అని ఒకటి. అండ్ ఇంకొకటొచ్చి మనం కర్మ ఆర్ బుద్ధి అంటే జ్ఞానంతో కూడిన కర్మ. ఇక్కడే ఉంటూ కూడా మనము కర్మలు చేస్తూ కూడా మనం భగవద్ధామం చేరొచ్చు అన్నమాట. ఇది యాక్చువల్లీ ప్రిస్క్రైబ్డ్ వచ్చి ప్రతి ఒక్క యుగంలో ఒక ప్రిస్క్రైబ్డ్ వే ఉండేది భగవద్ధామం చేరడానికి. సో అది వచ్చి మనకి సత్యయుగంలో వచ్చి ధ్యానం చేసేవారు. అంటే మెడిటేషన్ అది సూటబుల్. ఎందుకంటే ఆ యుగంలో ఎక్కువ లైఫ్ టైమ్ అనేది వాళ్ళకి ఎక్కువగా ఉండేది. అంటే ఒక 1000 సంవత్సరాలు అలా బ్రతికేవాళ్ళు వాళ్ళు. వాళ్ళ లైఫ్ స్పాన్ చాలా ఎక్కువగా ఉండేది. సో వాళ్ళకది లభ్యమయ్యేది. సో వాళ్ళ ఫ్యామిలీ లైఫ్ అయ్యాక వనాశ్రమంలో ఉన్నాక కొన్నేళ్ల తర్వాత వాళ్ళు మెడిటేట్ చేసుకునేవాళ్ళు. లేదు అంటే వాళ్ళకి ఎక్కువ ఇయర్స్ ఉంది కాబట్టి వాళ్ళు సక్సెస్ అయ్యేవాళ్ళు. ఎందుకంటే ఇది చాలా కష్టంతో కూడుకున్నది కూడా. సో ధ్యానంలో కూడా చాలా స్టేజెస్ ఉన్నాయి. వాళ్ళు వెళ్ళాలంటే. సో అది ఎంతో శ్రమ, కష్టంతో కూడుకున్నది. అప్పట్లో అది సాధ్యపడింది. కానీ ఇప్పట్లో మనకది సాధ్యపడదనమాట. సో చేస్తారు ఇప్పుడును బట్ చాలా రేర్. ఎక్కడో కానీ కనపడదు. అండ్ మనకుండే ఈ జీవిత కాలమే చాలా తక్కువ. సో దీంట్లో దాన్ని మనం సాధించలేము. అది సూటబుల్ కూడా కాదు. కలియుగానికొచ్చిన ధర్మం వచ్చి మనకు భగవద్ధామం చేరాలంటే చాంటింగ్ చేయాలి. హరే కృష్ణ మహామంత్రం మనము చాంటింగ్ చేయాలి. భగవన్ నామాలు జపించాలి. అది మనకు ప్రిస్క్రైబ్డ్ వేదాల్లో చాలా క్లియర్‌గా ప్రిస్క్రైబ్ చేశారు. మనము ఈ కలియుగంలో మనం భగవద్ధామం చేరాలంటే భగవంతుని నామాలే మనకు శరణన్నమాట. సో భగవంతుడు ఈ కలికాలంలో నామంలో వస్తారన్నమాట. సో నామంలో ఉంటారు కాబట్టి ఆ నామాలు మనం జపిస్తూ ఉంటే భగవంతునితో కనెక్షన్‌లో ఉన్నట్టన్నమాట. సో అలా చేస్తూ ఉంటే మన లోపల ఉన్న పరమాత్మ మనకు జ్ఞాన జ్యోతిని అలా వెలిగిస్తూ ఉంటారు. సో మనకు జ్ఞానం అనేది ప్రాప్తి అవుతూ ఉంటుంది. సో అలా మనం భగవంతుని గురించి తెలుసుకున్నప్పుడు ఈ కర్మ ద్వారానే మనము ముక్తిని పొందవచ్చు అన్నమాట. కర్మయోగం ద్వారానే మనము ముక్తిని సాధించవచ్చు అని భగవంతుడు చెప్తున్నారు. కర్మేంద్రియాణి సంయమ్య యాస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచార స ఉచ్యతే. పైకి కర్మేంద్రియముల అదుపులో ఉంచిన మనసులో మాత్రం ఇంద్రియ విషయములపైనే ఆలోచన చేస్తూ ఉండేవాడు తమని తామే మోసం చేసుకునేవాడు. అలాంటి అవివేకిని కపటాచారి అంటారు. సో ఇంతకుముందు కూడా అర్జున అంటారు కదా! వెళ్ళిపోతాను నేను ఇప్పుడు తపస్సు చేయడానికి వెళ్ళిపోతాను అని అంటారు. సో అదే ఇక్కడ చెప్తున్నారు భగవంతుడు. కర్మేంద్రియాల అదుపులో ఉన్నట్టు కనిపించి,
మనసులో మాత్రం దాని గురించే, ఆ విషయాసక్తుల మీద గురించే మన ఆలోచన నిలిచినట్లయితే, కేవలం ఆలోచన గూడా మనం దాని మీద పెట్టినట్లయితే, అది మనల్ని మనమే మోసం చేసుకున్న వాళ్ళం అవుతామని భగవంతుడు చెప్తున్నారు. అంటే పైకి ఉంటారు. ఇక్కడ చూపిస్తే ఇతనున్నారు. సన్యాసిలాగా కనిపిస్తున్నారు. సో, పైకెలా ఉంటాం, ఆ డ్రెసప్ అలా చూసేలకు ఓకే. వాళ్ళంతా ఒక ఇంద్రియాలను చాలా కంట్రోల్‌గా పెట్టుకొనున్నారు అని అనుకుంటాం కదా! సో, కానీ వాళ్ళు చూస్తే లోపల ఈ విషయాసక్తుల మీదే ఆలోచిస్తుంటారు. మనం చూస్తే ఇప్పుడు ప్రెజెంట్ సిట్యుయేషన్‌లో చాలామంది బాబాలని ఎన్నో చూస్తుంటాం కదా! న్యూస్‌లో. సో, వాళ్ళొక రిప్రజెంటేషన్ ఇస్తారు. సో, మా దగ్గరకొస్తే ప్రాబ్లమ్స్ అన్నీ సాల్వ్ అవుతాయని. వాళ్ళ పర్సనల్‌గా చూస్తే సంథింగ్ డిఫరెంట్‌గా ఉంటుంది వాళ్ళ లైఫ్ స్టైల్ కదా! రాంగ్ వేలో ఉంటుంది కదా! ఇప్పుడు బయట పెడతారు. మళ్ళీ వాళ్ళు అరెస్ట్ చేయడం పోలీసులు జరుగుతుంటుంది ఇలా. సో, పైకి మాత్రం కాదు, మన మనసులో ప్యూరిఫికేషన్ రావాలి. సో, మన మనసు ప్యూరిఫైడ్‌గా ఉండాలి అండ్ ఈ సెన్సెస్ గురించిన ఆలోచన ఏమాత్రం మన మనసులో లేశం మాత్రమే అంటే కొంచెం కూడా రాకూడదనమాట. సో, అలా అయినప్పుడే మనం దాన్ని సన్యాసాశ్రమంలోకి మనం వెళ్లి ధ్యానంలో ఉండగలుగుతారనమాట. సో, అందుకే భగవంతుడు అంటున్నారిక్కడ. సో, అలా పైకలా కనిపించినట్టున అంటే ఇంద్రియాలు అదుపులో చేసినట్టు పైకి కనిపించి లోపల దాని గురించి ఆలోచించే వాళ్ళని కపటాచారి అంటారని భగవంతుడు చెప్తున్నారు. అందుకే అది సూటబుల్ కాదు. అంటే కలియుగానికైతే మనకుండే సూటబుల్ ఒకటేమంటే హరే కృష్ణ మహామంత్రాన్ని చాంట్ చేయడం. హరే కృష్ణ. యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియే కర్మయోగం అసక్త స విశిష్యతే. ఓ అర్జున, మరొక ప్రక్క శ్రద్ధావంతులు మనస్సుతో కర్మేంద్రియములను అదుపు చేసి ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు నిజంగా ఎంతో శ్రేష్ఠులు. సో, భగవంతుడు ఇంకా చెప్తున్నారు. సో, ఇలా ఫలాపేక్ష రహితంగా అంటే ఫలాన్ని ఆశించకుండా ఏదైతే పని చేస్తున్నామో దాని రిజల్ట్ మనం ఎక్స్‌పెక్ట్ చేయము. 1 సెకండ్ మాతాజీ ఇస్తాను. హరే కృష్ణ. ఓకే. నో ఆ! ప్రాబ్లమ్. ఆ! ఇచ్చాను మాతాజీ. హరే కృష్ణ. సో, మన కర్మలు ఎలా చేయాలంటే ఫలాన్ని ఆశించకూడదనమాట. అందట్లో ఎలా అంటే మనకు ఏది ఎందుకంటే ప్రతి ఒక్కళ్ళు ఇక్కడ కర్మ చేయడానికే వచ్చాం. కర్మ చేయకుండా ఈ భౌతిక ప్రపంచంలో ఉండలేమనమాట. కనీసం మన దేహ పోషణకైనా మనం ఖచ్చితంగా కర్మలు చేయాల్సిందే. ఆ కర్మలు మనం ఫలాపేక్ష రహితంగా చేయాలి. ఏది వచ్చినా అది మనం భగవంతునికి సమర్పించాలి. మనం దాన్ని డైరెక్ట్‌గా తీసుకొని బాధపడడం, దుఃఖించడం అలా ఏమి చేయకూడదనమాట. ఎందుకంటే ఎప్పుడైతే మనకి జ్ఞానం లభిస్తుందో తెలుసు అన్నీ భగవంతుని ఆజ్ఞానుసారమే జరుగుతున్నాయి. సో, గుడ్ ఆర్ బ్యాడ్ ఏదైనా మనం ఒకే వేలో తీసుకోవాలి. బ్యాడ్ జరిగినా కూడా వి హావ్ టు టేక్ ఇట్ ఇన్ ఏ నార్మల్ వే. గుడ్ జరిగినా వి హావ్ టు టేక్ ఇట్ ఏ నార్మల్ వే. ఎందుకంటే మనం ఓన్లీ రెస్పాన్సిబిలిటీస్ ఇక్కడ మనం డ్యూటీస్ మనం నిర్వర్తిస్తున్నాం. ఓకే. అది మనం అర్థం చేసుకోవాలి. ఇక్కడ ఇంకా ఏంటంటే శ్రద్ధావంతులు మనస్సుతో కర్మేంద్రులను అదుపు చేసి ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు నిజంగా ఎంతో శ్రేష్ఠులు అని భగవంతుడు చెప్తున్నారు. సో, ఈ ధ్యానం చేసే వాళ్ళకన్నా అంటే పైపైన చూపిస్తూ లోపల విషయవాంఛలు పెట్టుకొని మేము ధ్యానం చేస్తాం, మెడిటేషన్ చేస్తాం, మేము సన్యాసులము, మాకు పవర్స్ వచ్చాయని చెప్పే వాళ్ళకన్నా మనం మన ఫ్యామిలీ లైఫ్‌లోనే ఉంటూ ఓకే. మనము ఈ భగవంతుని గురించిన జ్ఞానాన్ని సంపాదించుకుంటూ కర్మలు ఎలా చేయాలని తెలుసుకుంటే కర్మయోగం ద్వారా మనము భగవంతుడిని మనం సేవించినట్లయితే మనమే ఇలాంటి వాళ్ళే ఎక్కువ శ్రేష్ఠులు అని భగవంతుడు చెప్తున్నారు. ఇక్కడ చూస్తే భగవంతుని ముందు అందరూ సమానమే కదా! ఎవరు చిన్న, పెద్ద, పూర్, రిచ్ ఇలా తారతమ్యం ఏమీ ఉండదు భగవంతునికి. అందరూ భగవంతుని దృష్టిలో సమానమే అన్నమాట. సో, ఎలాగైతే ఇక్కడ చూపిస్తారు. పూరి జగన్నాథ్‌లో రథయాత్ర స్టార్ట్ అయ్యేటప్పుడు జగన్నాథ స్వామి రథయాత్ర జరిగేటప్పుడు ఫస్ట్ వాళ్ళు రాజు ఎవరైతే ఉంటారో వాళ్ళొచ్చి అలా స్వీప్ చేయాలన్నమాట. సో, స్వీప్ చేశాక రథం అనేది మొదలవుతుంది. కార్యక్రమాలనేవి స్టార్ట్ చేస్తారు. సో, దీని ఉద్దేశ్యం ఏంటంటే భగవంతుడి ముందు అందరూ సమానమే. అందరూ చిన్నవాళ్ళే కదా! భగవంతుడు పరమాత్ముడు కదా! సో, అందరూ సమానమే. భగవంతుడు కింగ్ అవ్వచ్చు, నార్మల్ పర్సన్ అవ్వచ్చు, ఎవరైనా అవ్వచ్చు. అందరూ భగవంతుడి ముందు సమానమే అన్నమాట. సో, మనం ఇక్కడ పెట్టుకున్నాం. మన ఈ భౌతిక ప్రపంచంలో ఇక్కడొచ్చాక చాలా చాలా మన కాస్ట్‌లని లేకపోతే పూర్, రిచ్ అని మనం ఎవరిని ఈక్వల్‌గా చూడము. కదా! సో, కానీ భగవంతుడు అందరు కాదు. భగవంతుడు అందరికీ ఒకేలాగే చేతులు, ఒకేలాగే కాళ్ళు, ఒకేలాగే బుద్ధి అన్నీ ఒకేలాగా ప్రసాదిస్తారు. పెరిగే కొద్దీ వాళ్ళ వాళ్ళ అసోసియేషన్స్ వాళ్ళ దానివల్ల వాళ్ళ వాళ్ళ పూర్వజన్మల దీనివల్ల
కర్మల వల్ల డిఫరెంట్‌గా అనేది ఒక్కొక్కరు ఒక్కొక్కలాగా ఎంతో కోటి మంది జనాలుంటారు. బట్ ఈచ్ అండ్ ఎవ్రీబడీ విల్ హావ్ ఇన్ ఎ డిఫరెంట్ బిహేవియర్. అందరూ డిఫరెంట్‌గా నడుచుకుంటూ ఉంటారనమాట. సో, అది ఇక్కడ చూస్తున్నాం. సో, భగవంతుని దృష్టిలో అందరూ సమానమే అని కూడా ఇక్కడ మనము చూస్తూ ఉన్నాం. నియతం కురు కర్మత్వం కర్మజ్జాయో హ్యకర్మణః శరీరయత్రాపి చ తేన ప్రసిద్ధేద కర్మణః. నీ కర్తవ్య కర్మ నీవు ఆచరించవలసిందే. ఎందుకంటే కర్మలు విడిచిపెట్టడం కంటే చేయడమే ఉత్తమమైనది. సో, ఏం చెప్తున్నారింక కర్మలు విడిచిపెట్టకూడదు. సో, విడిచిపెట్టేదానికంటే మనం కర్మలు చేయడమే చాలా ఉత్తమమైనది. కర్మలు చేయకుండా మనిషి జీవనయాత్ర సాగించలేడు కదా! మనం పుట్టామంటే ప్రతి ఒక్కళ్ళకి ఒక కారణం ఉందని చెప్తుంటారు మన పెద్దవాళ్ళు. ఊరికే రామని కదా! ఏదో కర్మ ఉంటుంది అనుభవించాలి. సో, వి హావ్ టేకెన్ ఎ లైఫ్. సో, దీంట్లోనూ మళ్ళీ కర్మలు చేయాలి. సో, ఆ కర్మలు చేసేటప్పుడు మళ్ళీ కర్మ బంధనంలో చిక్కుకోకూడదు ఈ లైఫ్‌లో. సో, ఆ కర్మ బంధంలో చిక్కుకోకూడదంటే భగవంతుని సేవ చేయాలి. ఈ కర్మయోగం మనం ఫాలో చేస్తూ కూడా భగవంతుని సేవ చేయొచ్చని భగవంతుడు ఇక్కడ చెప్తూ ఉన్నారనమాట. ఇప్పుడు అర్జున కూడా కర్మ చేయనంటున్నారు. సో, వాళ్ళకి క్షత్రియ ధర్మం ఏంటి? యుద్ధం చేయడం. అధర్ముల్ని పనిష్ చేయాలి వాళ్ళు. సో, అది నేను వదిలేస్తా అంటున్నారు. వదిలేసి వద్దు నేనెళ్ళిపోతాను. తపస్సు చేసుకుంటాను. ధ్యానంలో ఉండిపోతానంటున్నారు. అందుకే భగవంతుడు చెప్తున్నారు. కర్మలు విడిచిపెట్టడం కన్నా చేయడమే చాలా ఉత్తమమైనది. ఇప్పుడు అర్జున వీళ్ళు వదిలేస్తే ఎవరు అధర్మాన్ని ఇది చేయాలి, ఇక్కడ పనిష్ చేయాలి. ప్రతిదానికి భగవంతుడు వచ్చేటట్టుంటే ఇంతమంది ఎందుకు? ఈవెన్ మనకు డెమిగాడ్ 33,00,00,000 మంది దేవతలున్నారు. సో, ప్రతి ఒక్కళ్ళకి ఒక నియామకత్వం ఉంటది. అంటే ఒక నియమించుంటారు భగవంతుడు. ఓకే. వీళ్ళు దీనికి, వీళ్ళు దీనికి అని. సో, వాళ్ళ డ్యూటీస్ వాళ్ళు పర్ఫెక్ట్‌గా చేయాలన్నమాట. సో, ఇప్పుడు అర్జున కూడా ఆ స్టేజ్‌లో యుద్ధంలో ఎలా ఉన్నారు? వాళ్ళకి అధర్మాన్ని ఆహ్, ఆహ్, ఏమంటారు? పారద్రోలేరా అంటే వాళ్ళందరిని శిక్షించేలాగా అక్కడ ఉన్నారన్నమాట. సో, నువ్వు ఆ పని చేయాలి. ఇప్పుడు అది విడిచిపెడతా అని అనకూడదు. సిమిలర్‌లీ అందుకే భగవంతుడు అంటే కర్మ చెయ్యాలి అని చెప్తున్నారు. ఈవెన్ మనకి ఎంతో మంది డెమిగాడ్స్ ఉన్నారు. వాళ్ళు కూడా వాళ్ళ డ్యూటీస్ చేస్తున్నారు. ప్రతిదానికి భగవంతుడే వచ్చి చేయాలని కాదు. భగవంతుడు నియమిస్తారనమాట. మనకు కూడా ఈ పంచభూతాల్లో గాలి, నీరు, వాయువు ఈ దేహ పోషణకు మనకి ఏవైతే కావాలో భగవంతుడు ఆల్రెడీ సెట్ చేసి ఉంటారు. సెట్ చేసాకే మనం ఇక్కడ రావడం అనేది జరుగుతుందనమాట. అందుకే నేచర్‌లో చూస్తే పర్ఫెక్ట్‌గా ఉంటుంది. భగవంతుడు క్రియేట్ చేసిన నేచర్ చాలా పర్ఫెక్ట్. దాంట్లో మనకు అన్నీ దొరుకుతుంది. కాకపోతే ఏంటంటే మనకు తెలియట్లేదు అది దొరుకుతుందని. మనం మన విషయ వాంఛల భోగాల్లో పడిపోయి, మనం మన నేచర్‌ని మనమే పాడు చేసుకుంటాం. లైక్ లగ్జూరియస్‌గా కావాలంటే ఇంతకుముందు నడిచి వెళ్ళేవారు. బుల్లక్ కార్స్‌లో ఇప్పుడేంటంటే కార్లు రావాలి. ఫాస్ట్‌గా ఏరోప్లేన్స్ రావాలి. దీనివల్ల ఏంటంటే పొల్యూషన్ వస్తుంది. పొల్యూషన్ వల్ల నేచర్ పాడవుతుంది. నేచర్ పాడవడం వల్ల వర్షాలు టైంలో పడవు. ఓకే. ఇంకా, ఇంకా చాలా అంటే అన్‌వాంటెడ్ రెయిన్స్ ఒస్తాయి. ఓకే. సో, ఇలా అంటే మళ్ళీ అన్నీ లాస్ అవుతూనే ఉంటుంది. మళ్ళీ మనమే సఫర్ అవుతాం. మన నేచర్‌ని మనమే పాడు చేసుకుంటాం. మనమే సఫర్ అవుతాం. సో, అందుకే ప్రభుపాద చెప్తారు సింపుల్ లివింగ్ అండ్ హై థింకింగ్ అని చెప్తారు. అంటే సింపుల్‌గా బ్రతకాలి. బట్ మన ఆలోచనలు చాలా ఉన్నతంగా ఉండాలన్నమాట. అంటే ఉన్నతంగా అంటే ఉన్నతమైన భగవంతుని మీద మన ఆలోచనల్ని ఫోకస్ చేయాలి. సో, ఇంకా ప్రభుపాదుల వారు చెప్తారు మనం మనుషులు బతకాలంటే కేవలం కొంత భూమి అండ్ ఒక ఆవు ఉంటే చాలంట. సో, మనం మన జీవితాన్ని బ్రతికేయొచ్చు. కాపోతే మనం అలా ఎవరము లేము కదా! సో, మనము ఎంత కంఫర్ట్ లెవెల్ అయితే అంత కంఫర్ట్ మనము ఉండాలని ప్రయత్నిస్తున్నాము. సో, వాళ్ళ సిట్యుయేషన్ తగ్గట్టుగా ఇప్పుడు కొ గుడిసెలో ఉన్నవాళ్ళు ఏం చేస్తారు? కష్టపడి వాళ్ళ పిల్లలకి మంచి చదువు ఇప్పియాలనుకుంటారు. మంచి చదువంటే వాళ్ళేమనుకుంటున్నారు? ఈ ఫిజికల్ ఈ బాడీ రిలేటెడ్ ఎడ్యుకేషన్ అంటే ఏంటంటే స్కూలుకి వెళ్లి అభ్యసించాలి చదువు. అండ్ ఎంతో ఫీజెస్ కడతారు వాళ్ళు కదా! ఎంతో ధనం వాళ్ళు ఖర్చు చేస్తారు. సో, అంతా కష్టపడి వాళ్ళు ఉన్నతంగా వెళ్లి ఒక గవర్నమెంట్ జాబో లేకపోతే ఒక ప్రొఫెషన్‌లో సెటిల్ అయితే ఏమనుకుంటారు వాళ్ళు బాగా ఎర్న్ చేస్తారు. ఒక మంచి పొజిషన్‌లో ఉంటారు కదా! దీనికోసం అందరూ ట్రై చేస్తూ ఉంటారు. సో, అదంతా కూడా ఈ ఒక్క లైఫ్‌కి సంబంధించిందే అన్నమాట. సో, బట్ యాక్చువల్‌గా మనం ఉన్నతంగా ఆలోచించాలంటే మన భగవంతుని గురించి ఆలోచించాలి. మనం ఎందుకొచ్చాము ఇక్కడికి? ఓకే. హ్యూమన్ లైఫ్ ఎందుకు ఉంది? అసలు దాని పర్పస్ ఏంటి? ఓకే. మనం ఎందుకు మాటి మాటికి పుడుతున్నాం? మనం ఎవరము? బాడీ కాదు. వి ఆర్ సోల్స్. సో, మనం ఎందుకు మాటి మాటికి వస్తున్నాము? సో, అందుకని అంటిల్ అన్‌లెస్ మనం భగవద్ధామం చేరేంత వరకు ఇది నిత్యంగా సైకిల్ జరుగుతూనే ఉంటుందన్నమాట. జన్మ, మృత్యు, జరా, వ్యాధి సైకిల్. సో, అది మనం అర్థం చేసుకోవాలి. హ్యూమన్ లైఫ్ ఈస్ మెంట్ ఫర్ థట్ పర్పస్. అది మనం మనము అర్థం చేసుకోవాలి. కానీ మనం అలా లేమనమాట. సో, గుడిసెలో ఉండేవాళ్ళు కష్టపడి చదివిపిచ్చి
ఎంతో శ్రమ చేస్తారు. ఆ శ్రమ చేయడం వల్ల అంటే వాళ్ళ జీవితంలో సమయం కూడా దొరకదు. భగవంతుని గురించి ఆలోచించడానికి కానీ, వాళ్ళంటే వాళ్ళు ఎవరో తెలుసుకోవడానికి కూడా వాళ్ళ దగ్గర సమయం ఉండదనమాట. ఎవరి దగ్గర టైం ఉండదు. ఏమంటే మేము చాలా బిజీ, చాలా బిజీ మా దగ్గర టైం లేదు అవన్నీ అంటారు. కానీ కాదు. మన జీవితంలో భగవంతునికి రుణపడి ఉండాలి. మనకు ఈ మానవ జన్మ అనేది దొరికిందంటే మనం రుణపడి ఉండాలి. అండ్ మనము కొంత టైం మనం స్పెండ్ చేయాలి. కనీసం మన గురించి మనం తెలుసుకోవాలి మనం ఎవరనేది మనం తెలుసుకోవాలి. సో, దాని వైపుగా మనము అడుగులు వేయాలన్నమాట. ఇప్పుడు కూడా చూస్తే క్లాసెస్‌లో ఎంతోమంది రిజిస్టర్ అవుతారు కదా! ఎంతోమంది వినాలనుకుని రిజిస్టర్ అవుతారు. బట్ వాళ్ళకి కుదరదు. అంటారు కూడా మాకు కుదరట్లేదు అని. కాదు. మనం కొంతలో కొంత సమయం స్పెండ్ చేయాలన్నమాట. తెలుసుకోవాలి మనమంటే. ఇది ఒక ఇనీషియల్ స్టెప్. ఇలా తెలుసుకుంటూ మనం భక్తుల అసోసియేషన్‌లో ఉంటూ ఉంటే మనం స్లోగా దీంట్లో ముందుకు వెళ్తాము. సో, మన ఒక జీవితాన్ని మనం సాఫల్యం చేసుకున్న వాళ్ళము అవుతామండి. హరే కృష్ణ. యజ్ఞార్థాత్ కర్మణ్యోన్యత్ర లోకోయం కర్మబంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. విష్ణువు కొరకు యజ్ఞ రూపంలో చేసే కర్మను చేయాలి. లేనిచో ఆ పనులు ఈ జగత్తులో కర్మబంధములలో కట్టివేస్తాయి. అందుకే ఓ కుంతి పుత్రుడా! నీకు నిర్దేశింపబడిన విధులను వాటి ఫలితములపై ఆసక్తి లేకుండా విష్ణువు తృప్తి కోసం నిర్వర్తించుము అని భగవంతుడు చెప్తున్నారు ఇక్కడ అర్జునకి. అంటే యజ్ఞ రూపంలో కర్మను చెయ్యి అంటున్నారు. సో, ఎలా అంటే మన కర్మలను మన యజ్ఞంలాగా తీసుకొని చేయాలి. అంటే ఎప్పుడైతే మనం చేసే కర్మల నుంచి మనం ఫలాన్ని ఆశించకుండా ఒక ప్రాపర్ నాలెడ్జ్‌తో మంచి పనులు చేస్తూ ఉంటామో, మరి దాని రిజల్ట్ కూడా మనమేంటి వచ్చనే వస్తుంది. ఏదైనా కర్మ చేశామంటే ఆ రిజల్ట్ రానే వస్తుంది కదా! బట్ దాన్ని మనం భగవంతునికి సమర్పించాలి. అంటే ఏదైనా పని చేసేటప్పుడు వి హావ్ టు ప్రే టు గాడ్. సో, అనునిత్యం మనం నిత్య జీవితంలో మనం చేసే ప్రతి పని ముందు కూడా మనం భగవంతుడిని స్మరించాలి. స్మరిస్తూనే ఆ కర్తవ్యాన్ని మనం నిర్వర్తించాలి. తర్వాత దాని రిజల్ట్ కూడా భగవంతునికే సమర్పించాలి. సో, అలా చేయడం వల్ల ఏంటంటే, మన ఈ కర్మ బంధనాలనేవి మనకు అంటవనమాట. దాని రియాక్షన్స్ మనకు అంటవు. నార్మల్‌గా ఇప్పుడు ఏం చేస్తారు, ఒక బాల్‌ని గోడకేసి కొట్టామంటే అదొక యాక్షన్ రైట్? మనం ఎంత ఫాస్ట్‌గా కొడతామో అంతే ఫాస్ట్‌గా అది మనకి వెనక్కొచ్చి అంతే ఫోర్స్‌గా కూడా మనకి వెనక్కి తగులుతుందనమాట. సో, కదా ఇది యాక్షన్, రియాక్షన్ ఒక పాలిసీ ఇది. ఇది లా. సో, అందుకే ఏంటి మన కర్మలు చేసేటప్పుడు మనం దీన్ని భగవంతునికి స్మరిస్తూ చేయాలి. అండ్ దాని రిజల్ట్ కూడా మనం భగవంతునికి అర్పించాలనమాట. సో, అందుకే ఓ కుంతిపుత్ర నీకు నిర్దేశింపబడిన విధులను వాటి ఫలితములపై ఆసక్తి లేకుండా విష్ణు తృప్తి కోసం నిర్వర్తించు. అంటే అర్జునకు చెప్తున్నారు. నువ్వు యుద్ధం చేయాలి. అది నీ కర్తవ్యం. నీ కర్మ ఇక్కడ. సో, కాబట్టి నువ్వు దాని ఫలితం గురించి ఆలోచించు. అంటే మేము ఓడిపోతామా? గెలుస్తామా? వీళ్ళని చంపాలా? వద్దా? అనేది అనవసరం. నీ కర్తవ్యం ఏంటి? ఇప్పుడు అధర్మాన్ని నువ్వు పారద్రోలాలి. సో, ఆ పని నువ్వు చేయాలిప్పుడు. సో, దీని రిజల్ట్ ఏముంటుంది? నువ్వు నాకు వదిలేయి. విష్ణు తృప్తి కోసం నువ్వు ఈ పని చెయి. సో, భగవంతుడు చూసుకుంటాడు. మీ రిమైనింగ్ రిజల్ట్ అంతా భారమంతా భగవంతుని మీద వదిలేయని అర్జునకి ఇక్కడ భగవంతుడు చెప్తున్నారు. ఒక్క నిమిషం అండి. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, రామ రామ హరే హరే. ఇక్కడ భాష్యంలో చెప్పారన్నమాట. ఆహ్, 9th శ్లోక భాష్యంలో చూస్తే కనుక ప్రతి ఒక్కరూ విష్ణు ప్రీత్యర్థమై కర్మను అనుసరింపవలసి ఉన్నది. శుభ, అశుభ కర్మలు రెండును ఫలమును కలిగిండు కర్తను బంధించు కారణమున ఇతర కర్మలన్నీను జగమునందు బంధమునే కలిగించు. కనుక ప్రతి ఒక్కరూ కృష్ణ భక్తి భావనయందు కృష్ణుని ప్రీత్యర్థమై కర్మను అనుసరింపవలెను. అటువంటి కర్మలను చేయనప్పుడు మనుజుడు ముక్త స్థితి ఎందే నిలిచియుండును. ఇది కర్మ చేయుట యందు గొప్ప నేర్పరితరమై ఉన్నందున నిష్ణాతులైన వారి నిర్దేశము దీనికి తొలుత అవసరమై ఉన్నది. అనగా శ్రీకృష్ణ భక్తుని నిర్దేశమునందు కానీ, లేదా ఎవరి సమక్షమున అర్జునునకు కర్మ చేయున అవకాశము కలిగెనో, అటువంటి శ్రీ కృష్ణ భగవాని ప్రత్యక్ష బోధనలను అనుసరించి గాని, ప్రతి ఒక్కరూ నిపుణతతో వర్తింపవలసి ఉంది. హరే కృష్ణ అని భగవంతుడు చెప్తున్నారు. అంటే భాష్యంలో మనకు ప్రభుపాదుల వారు చాలా డీటెయిల్‌గా చెప్పారు. హరే కృష్ణ.
యజ్ఞశిష్టా శిరస్సంతో ముచ్యంతే సర్వకిల్బిషైః భుంజతే తీర్వగం పాపా ఏ పతంచాత్మకారణాత్. మొదట యజ్ఞములో నివేదించిన ఆహారమునే భుజించి భక్తులు అన్ని రకాల పాపాల నుండి విముక్తి పొందుతారు. వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్ని మాత్రమే తింటారు అని భగవంతుడు ఇక్కడ చెప్తున్నారు. అంటే ఈ నేచర్‌లో మనకి ఎవరు అన్ని ప్రసాదిస్తున్నారో ఒకసారి చూస్తే మీరు అన్ని మనకి ఎవరిస్తున్నారు? భగవంతుడే మనకన్నీ ప్రసాదిస్తున్నారు కదా! వర్షం పడాలన్నా మన చేతిలో ఏమీ లేదు కదా! అన్నీ భగవంతుడు ప్రసాదిస్తున్నారు. దాన్ని మనం స్వీకరిస్తూ ఉన్నాం ఈ నేచర్‌లో ప్రతి ఒక్కటిని. కానీ మనం అది మర్చిపోతున్నాం కదా! సూర్య భగవానుడు వస్తారు రోజు మార్నింగ్ సన్‌రైజ్ అయినప్పుడు లైటింగ్ వస్తుంది అందరూ చూస్తారు. కానీ ఎంతమంది పైకి తల ఎత్తి చూస్తాం మనం? తల ఎత్తి పైకి చూస్తామా? మన పనులలో పూర్తిగా నిమగ్నమైపోయి ఉంటాం కదా! ఓకే. లైటింగ్ కనిపిస్తుంది. ఆ లైటింగ్ ఎక్కడి నుంచొస్తుంది? సూర్య భగవానుడు కదా! సో, కనీసం అలా తల ఎత్తి కూడా చూసే ఛాన్స్ కూడా మనకి ఉండదు. లోపలే ఇంక ఇంట్లో ఉండే వాళ్ళ పరిస్థితి ఇంట్లోనే పనిచేస్తూ అలాగే ఉండిపోతారనమాట కొంతమంది. కొంతమంది బయటికి వెళ్లి పనిచేసే వాళ్ళు బిజీగా వాళ్ళ లైఫ్‌లో ఏదో రోడ్‌లో అలా నడుస్తూ వెళ్లి ఏదో ఆఫీస్‌లకి వెళ్తారు, పని చేస్తారు. మళ్ళీ టైం అయిపోగానే ఇంటికొస్తారు. రాత్రి అయిపోతుంది, తింటారు. ఏదో టీవీలో కొంచెం ఎంజాయ్ చేస్తారు, పడుకుంటారు. మళ్ళీ నెక్స్ట్ డే వస్తుంది. ఇలా డైలీ రొటీన్ జరిగే కొద్దీ మన ఏజ్ తరిగిపోతుందనమాట. కానీ మనకు నిజం ఏంటనేది మనకు అర్థం అవ్వకుండా పోతుంది. సో, అందుకే మనము ఆలోచించాలి కొంతగా. సో, మనకేదైతే లభిస్తుందో అదంతా భగవంతుని కృప వల్లనే లభిస్తుంది. సో, దాన్ని మనం తీసుకునేటప్పుడు మనం దాన్ని ఫస్ట్‌గా భగవంతునికే అర్పించాలి. ఎందుకంటే భగవంతుడే ఇస్తున్నాడు కదా! సో, దాన్ని మనం తిరిగి భగవంతునికే అర్పించాలన్నమాట. భగవంతునికి కావాల్సిందంటూ ఏమీ లేదు కదా! భగవంతునికి కావాల్సిందంటే ఏమైనా ఉందా? అడుగుతారా భగవంతుని ఇది కావాలని? లేదు. ఇది కావాలి, అది కావాలని లేదు. మనం ఎందుకు పెట్టాలి అని అంటారు భగవంతుడు. మనం సమర్పిస్తున్నాం కృతజ్ఞతా భావం. ఎందుకంటే వాళ్ళు మనల్ని పోషిస్తున్నారు కదా! సో, అందుకే భగవంతుడు మనం కృతజ్ఞతగా మనం ఏది చేసినా గూడా ఫస్ట్ వాళ్ళకి ఈవెన్ ఫుడ్ అయినా కూడా మనం వండేటప్పుడు కూడా భగవంతుని తలుస్తూనే వండాలి. దాని తర్వాత దాన్ని భగవంతునికి నివేదన చేయాలన్నమాట. బోగా చేశాక అది ప్రసాదంలాగా మనం తీసుకోవాలి. అలా చేస్తూ ఉంటే ఫుడ్ చేసేటప్పుడు మనం ఎన్నో పాపాలు చేస్తాం. అంటే తెలిసి తెలియకనో వెజ్ కానీ నాన్ వెజ్ అయితే ఇంక అసలు అది తెలిసిందే షుడ్ నాట్ డూ. అండ్ వెజ్‌లో కూడా ఏంటంటే కట్టింగ్స్ ఇప్పుడు చేసినప్పుడు గానీ చాలా చాలా ఏమంటారు ఈ పురుగులు ఇలా ఉంటాయి కదా! అవి చనిపోతుంటాయి బాయిల్ చేసినప్పుడు. సో, ఎన్నో సూక్ష్మమైన జీవులు కూడా దాంట్లో చనిపోతూ ఉంటాయి. సో, దానివల్ల ప్రతి ఒక్కరిలో భగవంతుడు ఉన్నారని చూసాం మనం ఇంతకుముందు అధ్యాయంలో. సో, దానివల్ల ఏంటంటే ఆహ్, మనకి పాపం తెలిసినా చేసినా, తెలియక చేసినా కొంత ఉండనే ఉంటుంది. సో, అందుకే దాన్ని భగవంతునికి అర్పించినప్పుడు ఏంటంటే అది ప్యూరిఫైడ్ అవుతుందనమాట. సో, ఆ ప్యూరిఫైడ్ భగవంతుని కరుణ వల్ల అది చాలా పవిత్రంగా మారిపోతుంది. దాన్ని మనం భుజించడం వల్ల ఆ పాపాలు అంటవు మనకు. అండ్ ఇంకొకటేంటంటే మన మనస్సు ప్యూరిఫై అవుతుందన్నమాట ఇంటర్నల్ నుంచి రైట్. మనం ఫుడ్ తీసుకున్నప్పుడు ఏంటంటే మన స్టమక్‌లో డైజెస్ట్ అయ్యే ఆ ఫుడ్డే ఎనర్జీని అన్ని పార్ట్స్ ఆఫ్ ద బాడీకి అది ట్రావెల్ అవుతుంది కదా! బ్లడ్ త్రూ అన్ని పార్ట్స్ ఆఫ్ ద బాడీకి అది ట్రావెల్ అవుతుంది. సో, దాంట్లో ఒక ప్యూరిఫికేషన్ ఉంటుందన్నమాట. సో, మనం ఇంటర్నల్‌గా కూడా మనం ప్యూరిఫై అవ్వడానికి సాధ్యపడుతుంది. ఇలా భగవంతునికి అర్పించిన ఆహారాన్ని మనం తీసుకున్నట్లయితే. అండ్ వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్ని మాత్రమే తింటారు అని అలా మనం భగవంతునికి ఆఫర్ చేయకుండా తీసుకున్నట్లయితే అది డైరెక్ట్‌గా పాపం తీసుకున్నట్లే అవుతుంది. మనం చేసేదే ఎన్నో పాపకార్యాలు కదా! తెలిసి తెలియక తెలిసినా మనకు ఈ సెన్సెస్ గ్రాటిఫికేషన్‌లో పడిపోయాం కదా! సో, చేస్తాం. మనం వద్దనుకున్నా గూడా డెఫినెట్‌గా ప్రలోభానికి గురై ఆ పని చేసేస్తాం మనం కదా! సో, ఎన్నో చేస్తాం మనం పాపాలు. తెలిసే చేస్తూ ఉంటాం చాలా. తెలియక ఎన్నో చేస్తాం. ఇలా మనం ఫుడ్ తీసుకున్నందువల్ల కూడా ఎన్నెన్నో పాపాలు మనం స్వీకరిస్తూ ఉన్నామనమాట. సో, మనకెప్పుడు జ్ఞానం దొరుకుతుంది ఇలా ఉంటే మనకు కదా! సో, మనము ఫస్ట్ మనల్ని సరి చేసుకోవాలి. మనం ఎలా లైఫ్‌ని లీడ్ చేయాలనేది ఫస్ట్ మనం తెలుసుకోవాలనమాట. ఇంకా ఇక్కడ 13వ శ్లోకాలో ఇంకా భగవంతుడు చెప్తున్నారు భగవద్భక్తులు లేదా కృష్ణ భక్త రస భావితులు ఆహ్, శ్రీల ప్రభుపాద వాళ్ళ భాష్యంలో క్లియర్‌గా ఇలా రాసారనమాట. సో, కృష్ణ భక్తి రస భావితులు సత్పురుషులని పిలువబడుదురు. ఎందుకంటే బ్రహ్మ సమిధిలో తెలుపబడిన రీతిగా వారు సదా శ్రీకృష్ణుని భగవానుడి ప్రేమయందే నిలిచియుందురు. దేవదేవుని దేవదేవుని ప్రేమలో సన్నిహితముగా ముడివడి ఉండుటచే
అతనికి తొలుత అర్పింపనిదే దేనిని వారు స్వీకరింపరు. సో, వాళ్ళు ఆ లవ్ అండ్ అఫెక్షన్‌తో ఉండిపోతారు భగవంతునితో కదా! ఎందుకంటే వాళ్ళ మనసంతా శాంతితో నిండిపోయి ఉంటుంది. సో, వాళ్ళు పూర్తిగా ఫోకస్డ్ మైండ్‌తో ఉంటారు. ఎవరు? కృష్ణ భక్తి రస భావనలో ఉన్నవాళ్ళు. సో, అలాంటి వాళ్ళేంటంటే ప్రతీదీ వాళ్ళు తీసుకునే ముందు ఫస్ట్ భగవంతునికే అర్పిస్తారు. భగవంతుని అర్పించకుండా వాళ్ళు ఏదీను స్వీకరించరు. అనగా అట్టి భక్తులు శ్రవణము, కీర్తనము, విష్ణోస్మరణం, అర్చనం వంటి పలు భక్తి మార్గముల ద్వారా యజ్ఞములను సదా నిర్వహించుచునే ఉందురు. సో, యజ్ఞం అంటే ఏంటి? యజ్ఞం అంటే ఏదో ఒక కుండం పెట్టేసి దాంట్లో అగ్ని పెట్టి అలా అని కాదు. మన జీవితంలో ఒక తపస్సులాగా తీసుకునేది కూడా అది యజ్ఞం అని చెప్తారనమాట. సో, ఈ శ్రవణం ఇక్కడ చెప్తున్నారు శ్రవణ, కీర్తన, విష్ణు స్మరణం ఇలాంటి పలు భక్తి మార్గాలు కూడా యజ్ఞములను సదా అంటే ఇది కూడా ఒక యజ్ఞంలాగా అన్నమాట. శ్రవణం అంటే వినటం. మనం వింటూ ఉంటాం భగవంతుని గురించిన లీలలను. ఇప్పుడు మనం భగవద్గీత చదువుతున్నాం. భగవద్గీత చదువుతున్నామంటే మనం భగవంతునితో సంపర్కంలో ఉన్నట్లే అన్నమాట. ఎందుకంటే భగవద్గీత స్వయంగా భగవంతుని వాణి అన్నమాట. ఆ సౌండ్ వాళ్ళ నోటి ద్వారా వాళ్ళు పాడతారు కదా! సో, ఆ వైబ్రేషన్, ఆ పవర్ అంతా ఈ శ్లోకాల్లో ఉంటుంది. సో, దీనికి భగవంతునికి కూడా భేదం లేదనమాట. సో, ఇలా భగవంతుని గురించిన శ్లోకాలంటే భగవద్గీత చదవడం, అవగతం అంటే నేర్చుకోవడం, తెలుసుకోవడం, శ్లోకాలని పఠన చేయడం. ఓకే. అని ఇలా చేయటం ద్వారా మనము ఒక యజ్ఞం చేసిన దాంతో సమానమనమాట. ఇది కొంత టైం చేసి వదిలేయడం అని కాదు డేలో. సో, మనం నిత్యంగా భగవంతుని మన మనసులో భగవంతుని నామాలను మననం చేస్తూనే ఉండాలి. ఇదొచ్చేసి మనకు స్మరణం కింద వస్తుంది. సో, మన మనసులో అనునిత్యం భగవంతుడిని స్మరణ చేస్తున్నాం. ఇది కూడా ఒక భక్తి మార్గం. నవవిధ భక్తిలో ఇది కూడా ఒక భక్తి మార్గం. అట్లుగాక తమ ఆనందము కొరకే ఆహారమును తయారు చేసుకునేవారు కేవలం చోరులే కాక సర్వ విధములైన పాపములను భుజించిన వారు కాగలరు. దొంగ, పాపి అయిన మనుజుడు ఎట్లు ఆనందమును పొందగలడు? ఇలా చేస్తూ పోతూ ఉంటే మనం పాపాలు ఎన్నో స్వీకరిస్తూ ఉన్నాం. మళ్ళీ అలాంటప్పుడు మనం దొంగలమనే కదా! భగవంతుని ప్రసాదించారు నేచర్‌లో. భగవంతుని ఇవ్వకుండా మనమే తీసేసుకొని తింటూ ఉన్నాం కదా! సో, అందుకే ఇక్కడ దొంగ అని చెప్తున్నారు. దొంగ, పాపి అయిన మనుజుడు ఎట్లు ఆనందాన్ని పొందగలడు? అది ఎన్నడూ సాధ్యపడే విషయం కాదు అని చెప్తున్నారు. కనుకనే జనులు సర్వ విధములుగా ఆనందమయులగుటకు సులభమైన ఈ సంకీర్తన విధానంలో నిర్వహించుటను వారికి నేర్పవలసి ఉన్నది. అందుకే భగవద్భక్తుల్ని శీల ప్రభుపాద క్లియర్‌గా రాసారనమాట. సో, అందరికి ఇది చెప్పాలి. వాళ్ళు సంకీర్తన చేయాలి. భగవంతుని నామాన్ని వాళ్ళు స్మరించాలి. ఒక యజ్ఞంలాగా వాళ్ళు తీసుకోవాలంట. అప్పుడే మనము ఇంటర్నల్‌గా ప్యూరిఫై అవుతుంటాం. అండ్ ఇలా ఎప్పుడైతే మనకు జ్ఞానం లభిస్తుందో ప్రతిదీ భగవంతునికి సమర్పించి దాన్ని స్వీకరించడం ద్వారా ఆ ఫుడ్ వల్ల కలిగే పాపాలు కూడా మనము తొలగించుకునే వాళ్ళం అవుతాం. అంటే ఈ జన్మలో మళ్ళీ ఎక్కువ పాపాలు ఎక్కువ యాడ్ చేసుకోకుండా ఆల్రెడీ చాలా లిస్ట్ పెద్దగా ఉంటుంది. దానికి ఇంకా యాడ్ చేస్తూనే పోతున్నామనమాట. అసలు ఈ లైఫ్ ఎందుకొచ్చింది మనకనేది అర్థం అవ్వట్లేదు. సో, అలా మనం ఏం చేయాలి? ఎక్కువ యాడ్ చేయకూడదు పాపాలను. ఉన్నదాలని తరిగించుకోవాలనమాట. సో, ఎప్పుడైతే మన పాపాలను తరుగుతాయి అప్పుడే కదా మనం భగవద్ధామం చేరగలం. సో, ఆ దిశగా మనము అడుగులు వేయాలి. సో, అందుకు సంకీర్తన విధానంను మనము పాటించాలి అని శ్రీల ప్రభుపాద వారు భాష్యంలో చాలా క్లియర్‌గా రాశారు. హరే కృష్ణ. సో, ఇక్కడ చూడండి భగవంతుడు ఇక్కడ ఒక స్లైడ్ పెట్టారు. ఇదొక సైకిల్. ఎట్లయితే మనకు జన్మ, మృత్యు, జరా, వ్యాధి సైకిల్ ఎలా అయితే ఉంటుందో, ఇది కూడా ఒక సైకిల్ లాగనమాట. అంటే భగవంతుని ద్వారానే వేదాలు అంటే బ్రహ్మదేవుని వల్ల వాళ్ళు వేదాలనేవి వస్తాయండి. సో, వేదాలలో ఎలా ఉంటుంది? మనిషి నిత్య కర్మలు ఎలా చేయాలనే జ్ఞానం అంతా వేదాల్లో దాగి ఉంది. చాలా క్లియర్‌గా చెప్పి ఉంటారు. సో, ఆ కర్తవ్యాలు చేయడం, కర్తవ్యాలు మళ్ళీ తర్వాత కర్తవ్యాలు చేయాలంటే ఇక్కడ చూడండి అగ్రికల్చర్ ఫార్మింగ్ చేస్తున్నట్టుగా కనిపిస్తుంది. దానికి ఏం కావాలి? మనకు వర్షాలు సకాలంలో పడాలి. దానికి ఏం చేసేవాళ్ళు రాజులైన వాళ్ళు యజ్ఞాలు చేసేవాళ్ళు. అది కూడా వేదాల్లో చెప్పి ఉందన్నమాట. సో, యజ్ఞాలు చేసినప్పుడు అప్పుడు భగవంతులందరూ సంతృప్తి చెందేవాళ్ళు. యజ్ఞ భోక్త వచ్చి మనకు శ్రీకృష్ణ పరమాత్మ. అది మనం 5వ అధ్యాయంలో చూస్తాము. అన్ని యజ్ఞాలకు భోక్త పరమాత్ముడే అన్నమాట. శ్రీకృష్ణ పరమాత్ముడు. సో, యజ్ఞం వల్ల ఏంటంటే వర్షాలు కురుస్తాయి. యజ్ఞాలంటే ఆ డెమి గోడ్స్ అనేవి వాళ్ళు సాటిస్ఫై అవుతారు. సో, అయినప్పుడు ఏంటంటే వాన దేవుడొచ్చి వర్షాలు కురిపిస్తూ ఉంటారు. సో, వర్షం వల్ల సకాలంలో ధాన్యం పండుతుంది. ఆ ధాన్యం వల్ల మనకు ఫుడ్, కూరగాయలన్నీ సకాలంలో లభ్యమవుతాయి. అంటే కరువు అనేది ఉండదు బేసికల్‌గా. సో,
ఆ ఫుడ్‌ని మళ్ళీ మనం వండిన తర్వాత ఏం చేస్తామో భగవంతునికి అర్పిస్తాం. అంటే ఇదొక సైకిల్. ఎవరైతే మనకు ప్రసాదిస్తున్నారో వాళ్ళకే ఫస్ట్‌గా మనం నివేదించాలి. అలా వాళ్ళకి భోగా పెట్టకుండా మనం తీసుకుంటే అది పాపాన్ని మనం స్వీకరించినట్టు అవుతుంది. అంటే దొంగలాగా మనము తీసుకున్నట్లు అవుతుందని చెప్తున్నారనమాట. ఇక్కడ అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః. యజ్ఞాద్భవతి పర్జన్యో యజ్ఞాత్ కర్మ సముద్భవః. ప్రాణులన్నీ ధాన్యముపై ఆధారపడి జీవిస్తాయి. ధాన్యము వర్షం వల్ల ఉత్పత్తి అవుతుంది. యజ్ఞాచరణ మూలంగా వర్షం కురవగా యజ్ఞము విద్యుక్త కర్తవ్యముల నుండి సంభవిస్తున్నది. సో, సమస్త ప్రాణులన్నీ ధాన్యాల మీద అంటే కొన్ని యానిమల్స్ అవ్వచ్చు, గ్రాస్ మీద ఉంటాయి. ఇలా అంటే ప్రాణులన్నీ అంటే ఉద్దేశ్యం ఏంటంటే ఆహ్, మనమైతే ఓకే. ఫుడ్ మీద డిపెండ్ అవుతాం. బట్ యానిమల్స్ ఏవైనా ఉన్నా కూడా అవి కూడా చిన్న చిన్న ప్రాణులు ఈ ధాన్యం గింజలు అంటే గ్రాస్ దాని మీద ఆధారపడి ఉంటాయి. సో, ఈవెన్ నాన్ వెజ్ తినేవైనా కూడా గ్రాస్ తినే దానిలో యానిమల్స్ మీద అవి కూడా ఆధారపడి ఉంటాయన్నమాట. సో, అందుకే మొత్తంగా ధాన్యం పైన ఆధారపడి జీవిస్తాయని చెప్తున్నారు. అండ్ ధాన్యము వర్షం వల్ల ఉత్పత్తి అవుతుంది. సో, వర్షం సకాలంలో పడాలి. ఈ ఫుడ్ ఇతరత్రా రావాలి అంటే వర్షాలు సకాలంలో పడాలి. అంటే యజ్ఞాచరణ మూలంగా యజ్ఞంలో వాళ్ళు సంతృప్తి చెందాలి. అని యజ్ఞము విద్యుక్త కర్మల నుండి సంభవిస్తుంది. విద్యుక్త కర్మలు అంటే అప్పుడు రాజుల కర్మ ఏంటి? యజ్ఞాలు చేయడం కదా! ప్రజలు సంతోషాలతో ఉండేలాగా చూసుకోవడం. దానికోసం వాళ్ళు యజ్ఞాలు చేసేవాళ్ళు. సో, అని చెప్తా. కానీ మనకు కలియుగంలో నిర్దేశించబడ్డ యజ్ఞమేంటి? హరినామ సంకీర్తన యజ్ఞం అన్నమాట. హరే కృష్ణ మహామంత్రాన్ని మనం జపించాలి. అదే నిర్దేశించబడ్డ యజ్ఞం కలియుగానికి. ఇక మనం ప్రభుపాదుల వారి భాష్యం చూస్తే ఇక్కడ శ్రీమద్ భగవద్గీతకు గొప్ప వ్యాఖ్యాత అయిన శ్రీల బలదేవ విద్యాభూషణులు ఈ విధంగా తెలిపిరి. శ్రీల బలదేవ విద్యాభూషణులు అంటే మనకు గౌడీయ బ్రహ్మమద్ద గౌడీయ సంప్రదాయంలో వచ్చే ఆచార్యులనమాట. ఇలా వాళ్ళు చెప్తారు ఏంటంటే, యజ్ఞ పురుషుడని అంటే యజ్ఞభోక్త అంటే తెలియబడు శ్రీకృష్ణ భగవానుడు దేవతలందరికీ ప్రభువు. సో, శ్రీకృష్ణ భగవానుడు దేవతలందరికీ ప్రభువు అని చెప్తున్నారు. దేహమునందలి వివిధ అంగములు దేహమునకు సేవ చేయు రీతి ఆ దేవతలందరూ భగవానునికి సేవను గూర్చుదురు. కదా! సో, అందరూ ఈ డెమిగోడ్ 33,00,00,000 మంది దేవతలందరూ ఎవరి సేవ చేస్తూ ఉంటారు? ఆ భగవంతుని సేవ చేస్తూ ఉంటారు. ఆ శ్రీకృష్ణ పరమాత్మని సేవ చేస్తూ ఉంటారని చెప్తున్నారు. ఇంద్రుడు, చంద్రుడు, వరుడు వంటి దేవతలు సృష్టి పరిపాలనకి నియమింపబడిన అధికారులైనందున చూడండి వాళ్ళు సృష్టి పరిపాలన కోసము నియమింపబడ్డారు. ఎవరి చేత? ఆ శ్రీకృష్ణ పరమాత్మ చేత. నియమింపబడిన అధికారులైనందున వారి ప్రీతి కొరకే వేదములు ఆ యజ్ఞములను నిర్దేశించుచున్నవి. సో, వాళ్ళని సంతృప్తి పరచాలి. రైట్? కానీ వాళ్ళు సంతృప్తి పడాలంటే ఎవరు? ముందు భగవంతుడు పరమాత్ముడైన శ్రీకృష్ణ పరమాత్ముడు సంతృప్తి చెందాలి. అందుకే యజ్ఞభోక్త శ్రీకృష్ణ పరమాత్ముడు అని చెప్తాం. సో, ఎలాగని చెప్తామంటే ఇప్పుడు మనము ఇప్పుడు మనం ఏదైనా పండగ చేస్తాం. మనకి రకరకాల దేవుళ్ళుంటారు కదా! ఆహ్, అంటే కుల దేవతలని చెప్తారు. రైట్? ఒక్కొక్క ఇంట్లో ఒక్కొక్క దేవతలను వాళ్ళు దేవుడిని కానీ కొలుస్తూ ఉంటారు. సో, ఏంటంటే వాళ్ళని సంతృప్తి చేయడానికి పండగలప్పుడు వచ్చినప్పుడైతే ఖచ్చితంగా మనం ఫాలో అవుతాం. డైలీ ఫాలో అవ్వకపోయినా కనీసం ఫెస్టివల్ డేస్‌లో వాళ్ళకి భోగా చేస్తాం. రకరకాల వంటలు చేసి ఫస్ట్ భగవంతునికి పెట్టాకే మనం భోంచేస్తాం. కానీ ఇది మనం ఓన్లీ ఫెస్టివల్స్‌కి రిస్ట్రిక్టెడ్‌గా పెట్టుకున్నాం కదా! ఇదైతే అందరూ ఫాలో అవుతారని అనుకుంటా నేను. బట్ అది కూడా ఫాలో అవ్వని వాళ్ళు ఉన్నారనుకోండి. బట్ బట్ ఆహ్, మోస్ట్ ఆఫ్ ద టైమ్ అందరూ ఇది ఫాలో అవుతుంటారు. ఫెస్టివల్స్ టైమ్‌లో భగవంతునికి సమర్పించిన తర్వాతే మనం దాన్ని స్వీకరిస్తూ ఉంటామనమాట. సో, ఇక్కడ భగవంతుడు చెప్తున్నారు అంటే మన కుల దేవతలున్నారనుకోండి. వాళ్ళకి ప్రసాదిస్తాము. సో, వాళ్ళు సంతృప్తి చెందుతారు. ఓకే. ఫైన్. వాళ్ళొక్కళ్ళే సంతృప్తి చెందుతారు. సో, వాళ్ళకి కూడా భగవంతుడు పవర్ ఇచ్చుంటారు కదా! సో, వాళ్ళకి కొంత పవర్ ఉంటుంది భగవంతుడు ఇచ్చుంటారు. సో, మనం వాళ్ళని ప్రసన్నం చేసినప్పుడు వాళ్ళు మనకు వరాలు ప్రసాదిస్తారు. మనం ఎలా అడుగుతాం జనరల్‌గా అంటే మనకి ఏం అడగాలో కూడా తెలీదు. సో, మన అన్నీ కూడా ఈ ఫిజికల్ లైఫ్ రిలేటెడ్‌గానే అడుగుతూ ఉంటాం. నాకు అది కావాలి, ఇది కావాలి. ఇక పిల్లలు ఎగ్జామ్ రాయాలంటే ఏదైనా సీట్ సంపాదించాలంటే ఏదైనా ఎంట్రన్స్‌లో వాళ్ళు మంచి ర్యాంక్‌తో వాళ్ళు పాస్ అవ్వాలి అనుకుంటే అంటే ఉత్తీర్ణత పొందాలి అనుకుంటే దానికోసం ప్రార్థిస్తుంటారు. సో, అలా డిఫరెంట్‌గా ఫిజికల్ లైఫ్ రిలేటెడ్ కోరికలే మనం కోరుతూ ఉంటాం. ఎందుకంటే నేను అనే భావనలో ఉంటాం. ఇది నా జీవితం నేను అనే భావనలో ఉంటాం కాబట్టి. అయింది వాళ్ళు కూడా ప్రసన్నులయ్యారు.
ప్రసాదిస్తారు. ఎందుకంటే మూల పురుషుడైన పరమాత్ముడు వాళ్ళకి కొంత పవర్స్ ఇచ్చారు. సో, వాళ్ళ డ్యూటీ అది. సో, అందుకే వాళ్ళు మనకు ప్రసాదిస్తారనమాట. సో, బట్ అది ఎలా చెప్తామంటే మనము ఒక్కళ్ళనే సంతృప్తి చేస్తామనమాట. కానీ మనం మూల పురుషుడైన భగవంతుని సంతృప్తి చేస్తే అందరూ సంతృప్తి చెందుతారు. 33,00,00,000 మంది దేవతలు సంతృప్తి చెందుతారనమాట. సో, అందుకే ఎప్పుడైతే మనము ఈ ఈ భోజనాన్ని కానీ ఏదైనా భగవంతునికి నివేదిస్తామో, నైవేద్యం పెడతామో, అప్పుడు శ్రీకృష్ణ పరమాత్ముడు సాటిస్ఫై అయ్యారు అంటే, మిగతా అందరు దేవతలు సాటిస్ఫై అయినట్లే అన్నమాట. ఎలాగైతే మనం దీనికి ఒక ఎగ్జాంపుల్‌గా ఏం చూస్తామంటే, ఒక చెట్టు పెరుగుతుంది కదా! ఒక ప్లాంట్ కానీ, ట్రీ కానీ, అది పెరగాలి అంటే చెట్టు మనం వాటర్ ఎక్కడిగా పోస్తాం మొదల వాటరు రూట్స్‌కి పోస్తాం. రైట్? రూట్‌కి పోసినప్పుడే అది మొత్తంగా స్ప్రెడ్ అవుతుందన్నమాట. అంతేగాని మనము ఓకే. ఆ చెట్టుకు లీవ్స్ ఉన్నాయి, ఫ్లవర్స్ ఉన్నాయి, ఫ్రూట్స్ ఉన్నాయి. దాంట్లోకి పోయి నీళ్లు వెయ్యం కదా! సో, దాంట్లోకి నీళ్లు వేస్తే చెట్టే ఎండిపోతుంది కదా! చెట్టు ఉండదన్నమాట. సో, మూలం ఏదైతే ఉందో అక్కడ మనం వాటర్ వేస్తాం. అంటే రూట్స్‌కి వాటర్ వేస్తాం. రూట్స్‌కి వాటర్ వేసినందు కారణంగా చెట్టు చాలా గ్రీనిష్‌గా, హెల్తీగా గ్రో అవుతుంది. కదా! అంత బ్రాంచెస్‌కి అదొస్తుంది. అంతా సాటిస్ఫై అవుతారు. అలా భగవంతునికి మనం సమర్పించినప్పుడు అందరు దేవతలు సంతృప్తి చెందుతారనమాట. సెపరేట్‌గా వీళ్ళకి, వాళ్ళకి అనేది లేదు. సిమిలర్‌లీ భగవంతుని ఆ మూల పురుషుడైన శ్రీ కృష్ణ పరమాత్మను ధ్యానం చేసినప్పుడు మన అందరు దేవతల్ని సంతృప్తి చేసిన వాళ్ళం అని ఇక్కడ చెప్పారండి. ఓకే. శ్రీకృష్ణ పరమాత్మనికి ఓకే. అధికారులైనందున వారి ప్రీతి కొరకే వేదములు, యజ్ఞములను నిర్దేశించుచున్నవి. తద్వారా వారు ప్రేమ నుండి ధాన్యమును సమృద్ధిగా ఉత్పత్తి చేయుటకు అవసరమైన గాలిని, వెలుతురుని, నీటిని అందిస్తారు. శ్రీ కృష్ణ భగవాన్ని అర్చించినప్పుడు అతని అంగములైన దేవతలు అప్రయత్నముగా పూజింపబడుచున్నందున ప్రత్యేకముగా ఆ దేవతలను అర్చింపనవసరము లేదు. ఈ కారణముననే భక్తులు తొలుత ఆహారమును కృష్ణునకు అర్పించి పిదప గ్రహింతురు. ఆ విధమైన కర్మ ద్వారా పూర్వ పాపములని నశించుటయే కాక దేహము అంటే మన శరీరము సర్వ భౌతిక కల్మషములకు అతీతమగుచున్నది. అంటువ్యాధి ప్రబలినప్పుడు రోగనిరోధక ఔషధం అట్టి అంటువ్యాధి నుండి మనుజుని రక్షించు రీతి విష్ణువును అనగా శ్రీకృష్ణ పరమాత్మ అర్పింపబడిన ఆహారము మనలను విషయాసక్తి నుండి రక్షించును. హరి బోల్. చూడండి ఇంకా ఏం చెప్తున్నారు? సో, ఎప్పుడైతే మనము ఈ ఏదైనా రోగం వచ్చినప్పుడు ఏంటి మనకు ఆ రోగ నిరోధక శక్తి ఔషధంలాగా కావాలి. సో, దాన్ని మనం సేవిస్తాం. సో, ఎందుకంటే ఆ రోగం నుంచి మనల్ని కాపాడుకోవడానికి. సో, మళ్ళీ మనము ప్రసాదం తీసుకోవడం భవరోగం అంటాం. భవరోగం అంటే ఏంటంటే, ఈ జన్మ మృత్యు జరా వ్యాధి చక్రం. ఎందుకు తిరుగుతున్నాం? కర్మ బంధనాల్లో చిక్కుకుంటున్నాం. ఎందుకు కర్మ బంధనాల్లో చిక్కుకుంటున్నాం? మనం ఫలాన్ని ఎక్స్‌పెక్ట్ చేసి, ఈ భౌతికమైన కోరికలతో మనము నేను అనే భావనలో ఉండి, ఈ భౌతికమైన కోరికలతో మనం పనులు చేస్తూ ఉన్నాం. దానిని మనం పొందుతూ ఉన్నాం. తీవ్రంగా కొంతమంది పూజ చేస్తూ ఉంటారు. సమ్ రిజల్ట్ కావాలి. ఒక ఏమంటారు 41 రోజులు చేస్తుంటాం కదా! మనము ఇళ్ళలో. ఏదైనా పొందాలంటే ఏదైనా తీవ్రంగా కోరిక ఉంటుంది. అది పొందాలంటే అంటారు. ఓకే. ఇక్కడ మీరు ఒక 41 డేస్ ఇలా క్రమం తప్పకుండా రోజు ఎర్లీ మార్నింగ్ లేసి చేస్తే మీకిది దొరుకుతుందని చెప్పారనుకోండి, మనం చేస్తామది. కదా! సో, ఒకవేళ సంబంధిత భగవంతుడు కానీ, దేవత కానీ ఎవరైనా వాళ్ళు ప్లీజ్ అయ్యుంటే, ప్రసన్నులయ్యుంటే వాళ్ళు మనకు ప్రసాదిస్తారు. రైట్. సో, అలా కాదు. మరి లేకపోతే ఇంకా కొంత ఆహ్, ఏమంటాం కొద్దిగా తీవ్రంగా కూడా చేసేవాళ్ళు. అంటే అలా దొరకలేదనుకోండి మనం అక్కడ ఎంటనే మనం ఏం చేస్తాం గాడ్‌ని షిఫ్ట్ చేసేస్తాం. ఓకే. ఇక్కడ 41 డేస్ చేసాము. మనకి రాలేదు. సో, మనకి అది దొరకలేదనుకోండి ఏం చేస్తాం, ఇంకొకళ్ళు సజెషన్ ఇస్తారు. సో, ఇంకొక ఎవరో సన్యాసి దగ్గరికి లేకపోతే వెళ్తాం. ఓకే. వాళ్ళక్కడ ఉన్నారు. వాళ్ళు చాలా బాగా సాల్వ్ చేస్తారంటే అయిందే మనం. అమౌంట్ ఖర్చు పెట్టుకుంటాం. అక్కడికి వెళ్తాం. వాళ్ళు సజెషన్ ఇస్తారు. వాళ్ళు ఇలా చేయాలి. మీరు అలా కాదు మనం చెప్తాం. ఇలా నేను ఇది చేశానండి. ఆ దేవతకి ఇలా పూజ చేశాను. కానీ అవ్వలేదండి. ఎన్నో రకాలుగా కష్టపడ్డాను నేను అవ్వలేదంటాం. అప్పుడు వాళ్ళు ఇంకొకలాగా సలహా ఇస్తారు. అలా కాదు ఈ దేవుడిని పూజించండి. ఈ క్రమ పద్ధతిలో పూజించండి. ఇవి సమర్పించండి ఆ దేవునికి అని చెప్తారు. సో, అది మనం చేస్తాం. అంటే మన కోరిక తీవ్రంగా ఉన్నప్పుడు డెఫినిట్‌గా మనం గాడ్స్‌ని గూడా షిఫ్ట్ చేస్తాం. ఓకే. ఈ దేవుడిని ప్రే చేశాను అవ్వలేదు. సో, ఆ దేవుడిని ప్రే చేస్తాను. అది అవ్వలేదు ఇంకొక దేవుడిని ప్రే చేస్తాను. అలా మనం షిఫ్ట్ చేస్తూ ఉంటాం కదా! ఎందుకంటే ఎన్నో మంది దేవుళ్ళు ఉన్న 33,00,00,000 మంది ఉన్నారు. సో, మనం మళ్ళీ మనకు తెలుసు
భగవంతుడు ఒక్కడే అని కూడా అందరికీ తెలుసు. మళ్ళీ ఆ ఒక్కడు ఎవరనేది మనం భగవద్గీత ద్వారా సాక్షాత్తు పరమాత్ముడే చెప్పారు మనకు శ్రీకృష్ణ పరమాత్ముడు. సో, మనము దాన్ని తీసుకునే దాన్ని కూడా చాలా కాంట్రోవర్సీస్ చేస్తాం. ఎక్కడైనా భగవంతుడు చెప్తారా? ఆహ్, నేనే పరమాత్ముడని నన్నే పూజించని చెప్తారా? అని కూడా చాలా మంది ఏమంటారు దాన్ని అవహేళనగా కూడా మాట్లాడుతూ ఉంటారు. సో, పాజిటివ్ వేలో థింక్ చేయరనమాట. కానీ అలా కాదు. సో, మనకు భగవంతుడు పిల్లలం కదా మనందరం. ఎలాగైతే మనం మన పిల్లలున్నారనుకోండి. వాళ్ళకి మంచిది, చెడనేది పేరెంట్స్‌గా మనకే తెలుస్తుంది. మనమే దాన్ని వాళ్ళని కరెక్ట్ మార్గంలో తీసుకురాగలం. వాళ్ళకి మంచి ఏదో మనం అది వాళ్ళకు ప్రొవైడ్ చేయగలం. కదా! సిమిలర్‌లీ మనకు తండ్రి స్థానంలో ఉన్న భగవంతుడు ఆ శ్రీకృష్ణ పరమాత్ముడు తెలుసు వాళ్ళకి ఏది మంచిది, ఏది చెడ్డదని. అందుకే మనకి ఏది కావాలో అదే ఇస్తారు. అందుకే చెప్తాడు కృష్ణ భక్తులు అంటే శ్రీకృష్ణ పరమాత్మని భక్తి సేవలో ఉన్నవాళ్ళు బ్యాడ్ అయినా, గుడ్ అయినా, మంచైనా, చెడైనా ఒకేలాగా తీసుకుంటారు. ఎందుకంటే తెలుసు భగవంతునికి వాళ్ళకి ఏం ప్రసాదించాలో భగవంతునికి తెలుసు. సో, అందుకే వాళ్ళు రెండిటికి రియాక్ట్ అవ్వరు. సో, ఎందుకంటే వాళ్ళ ఫోకస్ అంతా కంప్లీట్‌గా భగవంతుని మీదే ఉంటుందన్నమాట. వాళ్ళు ఏదిచ్చినా యాక్సెప్ట్ చేస్తారు. ఓకే. నాకుంది ఇది స్వీకరించాలి. సో, ఐ యామ్ టేకింగ్ ఇట్. అది బ్యాడ్ అయినా కూడా, గుడ్ అయినా కూడా భగవంతుని తలుచుకొని దాన్ని వాళ్ళు నార్మల్ వేలో యాక్సెప్ట్ చేస్తారు. కానీ మనం అలా యాక్సెప్ట్ చేయం. ఏదైనా బాధ కలిగిందంటే మనం వెంటనే ఒక దూషణలాగా స్టార్ట్ చేస్తాం. ఒక బాధపడిపోతాం. నాకే ఎందుకిలా జరుగుతుంది? ఏం పాపం చేశాను? నాకే ఎందుకిలా వస్తది? ఆ! ఈ దేవుడిని పూజించాలి. ఇంత కరుణ లేదా వాళ్ళకు? ఆ! ఇంత బాధపడి చూసి కూడా వాళ్ళు నన్ను కరుణించట్లేదని అంటూ ఉంటారు. సో, అలా అంతా మనము చేయకూడదు. ఆ శ్రీకృష్ణ పరమాత్మని ప్రీతి కోసమే మన కర్మలు మనం చేయాలి. సో, వాళ్ళకు సమర్పించిన ఆహారం తీసుకోవడం వల్ల ద్వారా ఏంటంటే, ఈ విషయాసక్తుల నుంచి మనం కాపాడుకుంటాం. అంటే ఏదైతే ఈ సెన్సెస్ మీద మనకు మనసు మళ్ళుతుందో, అది ప్రసాద సేవనం ద్వారా నిదానంగా మనకు అది ఒక స్టేబుల్ స్టేట్‌కొస్తాం. ఒక కంట్రోల్ చేయగల ఒక స్టేట్‌కి మనకది వస్తుందనమాట. సో, అని ఇక్కడ చెప్తారు. హరే కృష్ణ. ప్రభుపాదుల వారు భాషలో చాలా నీట్‌గా రాశారు. ఎవరిదైనా బుక్స్ ఉన్నవాళ్ళు మీరు క్లియర్‌గా చదవండి. యస్మాత్మరతిరేవ స్యాద్ ఆత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కారణ్య విద్యతే. కానీ ఆత్మానుభూతితో కూడిన జీవితముతో ఆత్మలోని ఆనందంను పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి, సంతోషం పొందేవాడికి చేయవలసిన కర్మలేమి ఉండవు. అంటే లాస్ట్ స్టేజ్ తీసుకున్నట్లయితే ఆత్మానుభూతిలో ఎవరైతే భగవంతుని గురించి పూర్తి నాలెడ్జ్ తీసుకొని ఉంటారో, సో, వాళ్ళు వాళ్ళ ఆత్మలోనే లీనమై పూర్తి సంతోషంతో ఉంటారనమాట. సో, వాళ్ళకెంత ఆనందం ఉంటుందంటే వాళ్ళకింక ఎలాంటి కర్మలనేవి చేయాల్సిన అవసరం ఉండదు. సో, ఎందుకు? మనం కర్మ ఎందుకు చేస్తాం? ఈ దేహ పోషణకు చేస్తూ ఉంటాం కదా! సో, అలాంటి వాళ్ళేంటంటే కర్మలే చేయరు. అంటే వాళ్ళకి దేహ పోషణ అవసరం లేదు. వాళ్ళు పూర్ణంగా సంతోషంతో ఉంటారు. వాళ్ళకి ఆకలి, దప్పులనేవి కూడా ఎలాంటివి వాళ్ళకు ఉండవనమాట. సో, ఇది మనం ఎవరైనా రియల్ లైఫ్‌లో చూడగలిగితే హ్మ్. మనం ఏదైనా తీవ్రంగా కోరినప్పుడు దాని కోసం చాలా కష్టపడ్డామనుకుందాం. అది సక్సెస్ అయింది. మనకది దొరికింది. ప్రాప్తి అయింది. సో, అప్పుడు మన మనసు ఎంత ఆనందంతో ఉంటుంది. అది ఆనందం కాదు. మహదానందం అని చెప్తాం కదా! ఎంత ఆనందంలో ఉంటుందంటే, ఆ ఆనందమైన స్టేట్‌లో మనం ఏం చేస్తామో మనకు అర్థమవ్వదు ఫస్ట్ పాయింట్. అండ్ సెకండ్ ఏంటంటే మనకు ఆకలి దప్పులికలు కూడా వేయవు. ఫేస్ చేసే ఉంటారనుకుంటాను నేను. అట్‌లీస్ట్ కొంతమందైనా. కదా! తీవ్రంగా తలిచినప్పుడు ఎంతో బాధతో తీవ్రంగా దాన్ని కోరినప్పుడు మనం దాని కోసం కష్టపడి అహోరాత్రులంటే నైట్ పగలు దాని కోసం కష్టపడి అది మనకు దొరికినప్పుడు ఆ పర్టిక్యులర్ టైమ్‌లో చూసామంటే మన మనస్సుతో ఏముండదు. ఒక ఆనందంతో నిండిపోయి ఉంటుందనమాట. అదా అప్పుడు మనకి ఎవరైనా ఫుడ్ తిందురా అంటే టైమ్ అయింది, ఆఫ్టర్‌నూన్ అయింది, నైట్ అయింది ఫుడ్ తిందురండి అంటే కూడా మన మనస్సు ఫుడ్ మీదకి వెళ్ళదసలు. ఇది ఆనందంలోనే మునిగిపోయి ఉంటుంది. సో, ఇది మహదానందం అని. కానీ అది టెంపరరీ. అలా అయినా కూడా అది టెంపరరీ. ఆ డే ఉంటది. మళ్ళీ నెక్స్ట్ డే అయ్యాక మనకన్ని ఆకలి దప్పులన్నీ స్టార్ట్ అయిపోతాయి. సో, ఎవరైతే ఈ భగవంతుని ఆత్మానుభూతిలో ఉంటారో, వాళ్ళకి ఎప్పుడు అనునిత్యం ఈ పరమానందంలో వాళ్ళు భగవంతునితో సంపర్కంలో భగవంతునితో లీనమై ఉంటారు. సో, అలాంటి వాళ్ళకి ఆకలి దప్పులనేవి కూడా ఉండవు. సో, అలా వాళ్ళు భగవంతుని ధ్యానిస్తూ, ధ్యానిస్తూ వాళ్ళు భగవంతునిలో ఐక్యమైపోతారు. భగవద్ధామానికి వాళ్ళు చేరిపోతారు. సో, అలాంటి వాళ్ళకి ఈ కర్మలనేటివి ఏంటివి ఉండవు అని భగవంతుడు చెప్తున్నారు. యద్యదాచరతి శ్రేష్ఠః తత్తద్దేవేతరో జనః సయత్ప్రమాణం కురుతే లోకస్తత్తను వర్తతే. గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్య జనులు దాన్ని అనుసరిస్తారు.
ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పిన ప్రమాణాన్ని ప్రపంచమంతా అనుసరిస్తుంది అని చెప్తారు. అంటే గొప్ప వ్యక్తులు, లీడర్స్ ఏవైతే ఉంటారో వాళ్ళని సామాన్య జనులు ఫాలో అవుతుంటారు కదా! మామూలుగా మనం చూస్తే మన రోల్ మోడల్ ఒకళ్ళు పెట్టుకో ఉంటారు చాలా మంది లైఫ్‌లో కదా! సో, వాళ్ళలాగే నేను నా లైఫ్‌ని లీడ్ చేయాలి అని పెట్టుకుంటూ ఉంటామనమాట మనము. చూస్తే మనము కొంతమంది మనం చూస్తే లీడర్స్ అని చూస్తే ఒక మన మహాత్మా గాంధీ కానీ, హ్మ్. మదర్ తెరీసా కానీ, ఇలా ఒక చిన్న శాంపుల్‌గా చూస్తే వాళ్ళు ఎంతో మంచి కార్యాలు చేశారు కదా! మనకు మహాత్మా గాంధీ కూడా మనకు స్వాతంత్రం తెచ్చిపెట్టారు కదా! అండ్ మదర్ తెరీసా చూస్తే ఎంతో ఆహ్, ఆహ్, సేవ తత్వాన్ని వాళ్ళు చాటించారనమాట. సో, ఇలా వాళ్ళు ఒక రోల్ మోడల్‌గా పెట్టుకొని చాలా మంది వాళ్ళని అనుసరిస్తూ ఉంటారు. సో, అందుకే లీడర్స్ అనే వాళ్ళకి చాలా రెస్పాన్సిబిలిటీ ఉంటది. అంటే ఇది అంత పెద్ద స్టేజ్‌లో అనే కాదు. చిన్న చిన్న స్టేజ్‌లో అంటే మన నార్మల్ ఫ్యామిలీలో కూడా మన లీడర్స్ ఉండొచ్చు. ఎవరు మన ఫ్యామిలీలో లీడర్స్ ఎవరు? పేరెంట్స్. సో, మదర్ అండ్ ఫాదర్. సో, వాళ్ళు మంచి కర్మలు చేస్తూ ఉంటే పిల్లలు ఆటోమేటిక్‌గా మంచి వేలో వస్తారు. వాళ్ళకి సెపరేట్‌గా బోధించడము, వాళ్ళని ట్యూన్ చేయడము, మంచి విషయాలు మాటి మాటికి చెప్పడం అనేది కాకుండా మనం ఆచరణలో పెట్టాలి. మనం మంచిగా ప్రవర్తిస్తూ ఉంటే పిల్లలు ఎదిగేటప్పుడు మనల్ని చూసి వాళ్ళు నేర్చుకుంటారు. అంతే కదా! ఇప్పుడు చిన్న పిల్లవాడు పుడితే వాళ్ళు కదలలేని స్టేట్‌లో ఉంటారు. అంటే ఒక నిస్సహాయత స్థితిలో ఉంటారు. వాళ్ళని మనం ఎత్తుకోవాలి అన్ని వాళ్ళకు సపర్యలు చేస్తాం. ఒక కొన్ని మంత్స్ గడిచాక ఏంటి వాళ్ళు లేచి నడవాలి. ఇది వాళ్ళ స్టేజ్ అప్పుడు. సో, అప్పుడు వాళ్ళు నడక ఎలా నేర్చుకుంటారు? చూస్తూ ఉంటారు. రైట్? మనం వాళ్ళు హోల్డ్ చేసి పట్టుకున్నప్పుడు వాళ్ళు మళ్ళా చూస్తూ, నడుస్తూ అన్నీ మాట్లాడడం కూడా మళ్ళా మాట్లాడడం అన్నీ చూసి అనేది నేర్చుకుంటారు. ఫాలో అవుతూ ఉంటారు. పేరెంట్స్ హెల్ప్ కూడా చేస్తారు. బట్ వాళ్ళు చూసే ప్రతిదీ నేర్చుకుంటూ ఉంటారనమాట. సో, విజువల్ అనేది చెప్తాం. విజువల్ ఎఫెక్ట్స్ చాలా ఉంటాయి మనిషి మీద. ఏదైనా నేర్చుకోవాలి ఇప్పుడు మనం చూస్తాం స్కూల్‌లో కూడా ఏదైనా నేర్చుకోవాలంటే విజువల్లీ రిప్రజెంట్ చేస్తారు. సో, దట్ ఏంటంటే విజువల్‌గా చూసినప్పుడు అది మనకు బాగా నాటుకుపోతుందనమాట. సో, అందుకని ఇంట్లో పేరెంట్స్‌ని చూసి మా పిల్లలు నేర్చుకుంటూ ఉంటారు. సో, అందుకే పేరెంట్స్ ఫస్ట్ కరెక్ట్‌గా ఉండాలి. వాళ్ళు కరెక్ట్‌గా ఉంటే ఆటోమేటిక్‌గా పిల్లలు మంచి రూట్‌లో వచ్చేస్తారు. దానికి సెపరేట్‌గా మనము కష్టపడాల్సిన అవసరం ఉండదనమాట. అది ఇంటి వరకు ఫ్యామిలీలో. బయట చూస్తామంటే ఇక్కడ చెప్తున్నారింకా బయట చూస్తే మనకు ఇంకా ఉపాధ్యాయులుంటారు. ఉపాధ్యాయులంటే టీచర్స్ అన్నమాట. ఎవరైతే పిల్లలు స్కూల్స్‌కెళ్ళి చెప్తుంటారో వాళ్ళు కూడా బోధిచ్చే స్టేజ్‌లో ఉన్నారు. కాబట్టి వాళ్ళు బోధన చేస్తున్నారంటే వాళ్ళు కూడా ఒక సక్రమమైన మార్గంలో ఉండాలి. అప్పుడే వాళ్ళు కూడా పిల్లల్ని ఫాలో అవుతారు. వాళ్ళు కూడా టీచర్స్‌ని ఫాలో అవుతారు. హరే కృష్ణ. పిల్లలు టీచర్స్‌ని ఫాలో అవుతారు. చూస్తాం మనం ఇప్పుడు కూడా లైఫ్‌లో ఎవరైనా సక్సెస్ సాధించారని అడిగితే చాలా మంది చెప్తుంటారు. ఇది మా పేరెంట్స్ సపోర్ట్ వల్ల జరిగింది. ఇది మా టీచర్ సపోర్ట్ వల్ల జరిగింది. మా గురువు గారి సపోర్ట్ వల్ల జరిగింది అని క్రెడిట్ వాళ్ళకు ఇస్తూ ఉంటారు. సక్సెస్ అయిన వాళ్ళు ఏదైనా ఫంక్షన్‌కి పిలిచినప్పుడు వాళ్ళు చెప్పేది చూస్తే వాళ్ళు ఇలానే చెప్తుంటారు కదా! సో, రోల్ మోడల్స్ ఉంటారనమాట ప్రతి ఒక్కళ్ళకి. సో, అందుకే లీడర్ అనే వాళ్ళకి చాలా రెస్పాన్సిబిలిటీ. సిమిలర్‌లీ దేశాధినేతలు కూడా ఇంకా వాళ్ళు హై స్టేజ్‌లో ఉంటారు. దేశమంతా ఫాలో అవుతుంది వాళ్ళని కదా! సో, అందుకే వాళ్ళు చాలా కరెక్ట్‌గా ఉండాలి. కానీ ఇప్పుడలా లేదు కదా! అందరూ రాంగ్ వేలో ఉన్నారు. సో, అందరూ అన్ని విషయాలు తప్పుగానే అర్థం చేసుకుంటూ ఉన్నారు. ఎవరికి తోచిన రీతిలో వాళ్ళు చేసేస్తున్నారు. సో, ఒక కరెక్ట్ వే అనేది లేకుండా పోయింది. ఇక్కడ చూస్తే జస్ట్ ఒక ఇదిలాగా చూపిస్తున్నారు. ఒక స్లైడ్ పెట్టారు. సో, ఇలా ఉంటే ప్లీజ్ లీడర్ అనే అతను ఉన్నాడు. సో, అతనేమో స్మోక్ చేస్తున్నాడు. కానీ వాళ్ళ ఫాలోవర్స్‌కి చెప్తున్నాడు డోంట్ స్మోక్ అని. రిక్వెస్టింగ్‌గా చెప్తున్నాడు కూడా ప్లీజ్ డోంట్ స్మోక్ అని. సో, ఎందుకంటే మేబీ వాళ్ళకి తెలుసు స్మోక్ చేయడం వల్ల హెల్త్ పాడవుతుంది. కానీ వాళ్ళు అడిక్ట్ అయిపోయారు. దాన్ని ఆపలేకపోతున్నారు. సో, దే ఆర్ హావింగ్ ఇట్. కానీ కనీసం వాళ్ళ ఫాలోవర్స్ అన్నా బాగుండాలనుకుంటున్నారు. సో, అందుకే చెప్తున్నారు పొగ తాగకండి. అంటే స్మోక్ చేయొద్దు. కానీ వాళ్ళు వింటారా? వాళ్ళ ఉపదేశాలు లేదు. మీరు అంటే మీ యాక్షన్స్‌ని మేము ఫాలో అవుతాం అంటారనమాట. సో, మీరేం చేస్తున్నారో మేమది ఫాలో అవుతాం. పొగ మీరు అంటే స్మోక్ చేస్తున్నారు, మేము చేస్తాం. సో, అది లీడర్ మానేస్తే ఫాలోవర్స్ ఆటోమేటిక్‌గా మానేస్తారు. సెపరేట్‌గా వాళ్ళని రిక్వెస్ట్ చేస్తూ చెప్పాల్సిన అవసరం లేదు. లీడర్ మానేస్తే ఫాలోవర్స్ మానేస్తారు. సో, అలాగని ఇక్కడ మనకి చెప్తూ కాబట్టి మనం మన నాయకుడిని జాగ్రత్తగా ఎంచుకోవాలి. శిల ప్రభుపాదుల వంటి విశ్వసనీయమైన భక్తులను లేదా వేదాల్లో తెలిపినటువంటి వ్యక్తులను ఎంచుకోవాలి అని ఇక్కడ మనకు చెప్తూ ఉన్నారు. సో, ఎందుకు? ఎందుకు ఎంచుకోవాలి అలాంటి వాళ్ళని అంటే, వాళ్ళు ఆల్రెడీ తెలుసుకున్నారు కదా!
ఆ రూట్‌లో వాళ్ళు ఆల్రెడీ ఎళ్లారు. ఇప్పుడు శ్రీల ప్రభుపాద వాళ్ళు భక్తి మార్గంలో ఆల్రెడీ వెళ్లారు. వాళ్ళకి ఆ జ్ఞానం పూర్తిగా దొరికింది. సో, అందుకే వాళ్ళు మనకి ఒక తార్ రోడ్ లాగా వేసేసారన్నమాట. భగవద్ధామం చేరాలంటే ఒక తార్ రోడ్ లాగా ఆల్రెడీ రోడ్ వేసేసారు. సో, ఆ రోడ్‌లో మనం వాళ్ళ కాళ్ళను పట్టుకొని వాళ్ళ ఆశ్రయంలో ఆ రోడ్‌లో అలా వెళ్ళిపోతే స్మూత్‌గా వెళ్ళిపోతాం. ఇప్పుడు మనం ఒక ప్లేస్‌కి వెళ్ళాలి. మనకి డెస్టినేషన్ తెలుసు. పలానా చోటికి వెళ్ళాలి. బట్ ఎలా వెళ్ళాలో మనకు తెలీదు. సో, అప్పుడు ఫస్ట్‌గా మనం ఏం చేస్తాము? ఎవరైనా అడుగుతాం. సో, ఆ అడిగే వ్యక్తి మనకు గైడ్ చేసే అతననమాట. సో, అతని సలహాని మనం పాటిస్తాం. ఎందుకంటే మనకేమీ తెలియదు. బట్ ప్లేస్‌కైతే వెళ్ళాలి. అదొక్కటే తెలుసు మనకు. అతను గినక కరెక్ట్ పర్సన్ అయితే, అతనికి గినక మనం ఎవరినైతే హెల్ప్ అడుగుతామో, గైడెన్స్ ఇవ్వమని అడుగుతామో, గైడ్ చేయమని, అతను కరెక్ట్ పర్సన్ అంటే ఇన్ ద సెన్స్ అతనికి మన డెస్టినేషన్ ఏదైతే ఉందో దాని గురించి తెలిసుండాలి. రైట్? తెలిసున్నప్పుడే అతను మనం ప్రాపర్‌గా వే చూపిస్తాడు మనకు. ఓకే. ఇలా వెళ్ళండి. ఇలా వెళ్తే మీరు కరెక్ట్‌గా రీచ్ అవుతారని చెప్తారు. కదా! అండ్ ఇంకొకటి కూడా చెప్తారు. దీనికి వెళ్ళడానికి ఇలా ఉన్నాయండి దారులు. అటు వెళ్తే రోడ్ అంతగా బావుండదు. గుంతలు గుంతలుగా ఉంటుంది. కష్టపడతారు. సో, ఇలా వెళ్తే రోడ్డు బావుంటుంది. మీరు త్వరగా వెళ్తారని కూడా మనకు చెప్తూ ఉంటారు కదా! మన లైఫ్‌లో అందరూ ఇది ఫేస్ చేసే ఉంటాం మనం. ఒకేళ అది కరెక్ట్ పర్సన్ అవ్వలేదనుకోండి. ఏం చెప్తారు? ఇలా వెళ్ళండి. ఇలా వెళ్తే వస్తదేమో అంటారు. అంతే. అంతే చెప్పేస్తారు. మనం అలా వెళ్తాము, ఇబ్బంది పడి కొంత ముందు వెళ్తాము. అసలు ఏది మనకు అర్థం అవ్వదు. సో, అక్కడ మళ్ళీ ఆగుతాం మనం. మళ్ళీ ఆగి అక్కడ ఎవరైనా కనిపిస్తే వాళ్ళని అడుగుతాం. అది కూడా రాంగ్ పర్సన్ అనుకోండి. అది కూడా డెస్టినేషన్ తెలియని పర్సన్ అయితే అతనేదో తనకు తోచింది చెప్తాడు. మళ్ళీ అలా ఫాలో అవుతాం. సో, అలా తిరుగుతూనే ఉంటామనమాట. మన డెస్టినేషన్ మనం రీచ్ అవ్వము. సో, మనం డెస్టినేషన్ రీచ్ అవ్వాలంటే దాని గురించి తెలిసిన వాళ్ళు, ఆ ప్లేస్ గురించి తెలిసిన వాళ్ళు మనం అడిగినప్పుడు వాళ్ళు మనకు కరెక్ట్‌గా గైడ్ చేస్తారన్నమాట. అప్పుడు మనం స్మూత్‌గా, సాఫ్ట్‌గా, ఫాస్ట్‌గా వెళ్ళగలుగుతాం. అలాగనే మనం శ్రీల ప్రభుపాద వాళ్ళేంటంటే మనకు ఆల్రెడీ వాళ్ళు జ్ఞానాన్ని సంపాదించి భక్తి సేవలు వాళ్ళు ఆచరించి చూయించారు మనకు. ఎంతో కష్టపడ్డారు వాళ్ళు. ఎంతో శ్రమ ఓర్చుకున్నారు. ఎంతో కష్టపడ్డారు వాళ్ళు. సో, కష్టపడి మనకిదంతా ఈ జ్ఞానాన్ని ఎలా చేయాలి, కర్మలు కూడా మనం ఎలా చేయాలి, ఫుడ్ కానీ, మన డ్రెసప్ ఎలా ఉండాలి, ఇలా ప్రతిదీ వాళ్ళు పాశ్చాత్య దేశాలకు వెళ్ళినప్పుడు అవి ఎంతో ఓపికగా వాళ్ళ చేత చేయించి, వాళ్ళు చేస్తూ వాళ్ళ చేత చేయించి, నేర్పించి ఆ ఏజ్‌లో ఎంత ఓపిక కావాలి కదా! సో, వాళ్ళంతా నేర్పించారు. ఒక బాట ఒక ర ఏమంటారు ఒక తార్ రోడ్ లాగా వేసేసారు. సో, మనం సింపుల్‌గా వాళ్ళని ఫాలో అయితే చాలు. చాలా ఈజీగా మనం భగవద్ధామాన్ని చేరుకోవచ్చనమాట. అది మన డెస్టినేషన్. హ్యూమన్ లైఫ్ డెస్టినేషన్, పర్పస్ అదే అన్నమాట. न मे पार्थास्ति कर्तव्यं त्रिषु లోకేషు కించన జ్ఞానవాప్తమవాప్తవ్యం భర్త ఏవ చ కర్మణి. ఓ పార్థ! ముల్లోకాల్లోనూ నేను చేయవలసిన పని ఏమీ లేదు. నాకు లేనిది కానీ, కావాల్సింది కానీ ఏమీ లేదు. అయినప్పటికీ విద్యుక్త కర్మలు నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. సో, నాకు కావాల్సిందంటూ ఏది లేదు. మళ్ళీ నేనెందుకు జన్మలు తీసుకుంటున్నాను? మనల్ని సరిచేయడానికి. భగవంతుడు నిత్యం వాళ్ళ కర్మలంటే భగవంతుడు చేయవలసిందంటూ కూడా ఏమీ లేదు. కాకపోతే అవతరిస్తూనే ఉంటారు. ఎందుకు? భక్తులను కాపాడడానికి, ధర్మాన్ని రక్షించడానికి భగవంతుడు అవతరిస్తూనే ఉంటారు. అలా అవతరించినప్పుడు వాళ్ళ లైఫ్ ద్వారా మనకి ఎన్నో చెప్తారనమాట భగవంతుడు. ఇప్పుడు శ్రీకృష్ణ పరమాత్మ కూడా వాళ్ళ జీవితంలో ఎంతో బాధను ఓర్చుకుంటారు. కానీ చూపిస్తున్నారు. కానీ అలాగని వాళ్ళు సర్వము తెలుసు వాళ్ళకి. వాళ్ళు దాన్ని రివర్ట్ చేస్తారా? చెయ్యరు. కదా! ఎలా ఉండేదని అలానే చూపిస్తారనమాట. ఇప్పుడు సపోజ్ వాళ్ళకి విద్యను అభ్యసించాల్సిన అవసరం లేదు. కానీ వాళ్ళ ఆశ్రమానికి వెళ్తారు విద్యను అభ్యసించడానికి. గురువుని స్వీకరిస్తారు కదా! కానీ వాళ్ళకది అవసరమా? లేదు. కదా! వాళ్ళు పూర్ణ జ్ఞానవంతులు. కానీ చూపిస్తారనమాట. అంటే లైఫ్ అనేది ఎందుకు చూసాం కదా! లీడర్స్ ఎలా ఉంటే మనం అలా ఫాలో అవుతాం. మరి పరమాత్మనే సాక్షాత్తు ఆ పరమాత్ముడే ఇలా మనకు శ్రీకృష్ణ పరమాత్మగా వచ్చి వాళ్ళ లైఫ్‌ని మనకు చూపిస్తున్నారు. సో, ఏ అవతారమైనా అవ్వనివ్వండి భగవంతుడిది దాంట్లో వాళ్ళు మనకు క్లియర్‌గా చూపిస్తారు. వాళ్ళ డ్యూటీస్, వాళ్ళ కర్తవ్యాల ద్వారా, వాళ్ళ కర్మల ద్వారా ఇలా ఉండాలని చెప్తూ ఉంటారు. సో, అది మనం ఫాలో అవ్వాలి. దాంట్లో కూడా మనం ఎన్నో క్వెషన్స్ ఏస్తూ ఉంటామనమాట. అలా కాదు మనం ఫాలో అవ్వాలి. ఇంకెంతకన్నా మనకెవరు చెప్తారు? భగవంతుడే కదా మనకి తండ్రి కదా! సో, వాళ్ళు చెప్పింది కూడా మనం ఫాలో అవ్వకుండా మన ఓన్ వేలో మనము థింక్ చేసుకుంటూ పోతే ఇంక మనం ఎప్పుడు సాఫల్యాన్ని పొందుతాము. సాఫల్యం అనేది మనకు లభ్యం అవ్వదనమాట. ప్రకృతిః క్రియమానాని గుణైః కర్మాణి సర్వశః అహంకార విమూఢాత్మా కర్తాహమితి మన్యతే. కర్తాహం ఇతి మన్యతే. ప్రకృతే క్రియమానాని గుణైః కర్మాణి సర్వశః అహంకార మూఢాత్మ కర్తాహమితి మన్యతే. నిజానికి అన్ని కార్యములు కూడా ప్రకృతి త్రిగుణముల చేతనే చేయబడును. కానీ జీవాత్మ మిథ్యాహంకారంతో కర్మలు తానే చేస్తున్నాడని తెలుస్తాడు. సో
మనందరం తెలుసా మీకు డ్యూ డేస్ చేయడానికి, మన కర్మలు అనుభవించడానికి మనం వస్తాం. రైట్? సో, మనం ఏమనుకుంటాం నేను అనే భావనలో నేను చేస్తున్నాను, నేను చేస్తున్నాను, నేను చేస్తున్నాను అని అనుకుంటాం. కానీ యాక్చువల్‌గా ప్రకృతిచే నియమించబడి అంటే ప్రకృతి ఎవరి చేత నియమించబడుతుంది? శ్రీకృష్ణ పరమాత్ముని చేత. ప్రకృతి చేత త్రిగుణాలనేవి నియమించబడతాయన్నమాట. సో, వాళ్ళ కంట్రోల్‌లోనే మనం నడుస్తూ ఉంటాం. సో, మనం అనుకుంటాం మనం చేస్తున్నామని. వాళ్ళ కంట్రోల్‌లో మనము ఉంటామనమాట. సో, మన కర్మలు ఆ ప్రోద్బలం అనేది ఉంటుందనమాట. సో, ఇది కానీ జీవితం మిథ్యా అహంకారంతో అంటే మనం ఒక మిథ్యా అహంకారం, నిజమైన అహంకారం అని 2 వస్తుంది. మిథ్యా అహంకారం అంటే నేను, నాది అనే భావనని మనం మిథ్యా అహంకారం అని చెప్తామనమాట. సో, దీనివల్ల ఏంటంటే నేను చేస్తున్నాను, మంచిదైనా నేను చేస్తున్నాను అని చెడ్డ పనైనా నేను చేస్తున్నానని అనుకుంటూ ఉంటారనమాట. కానీ ఆఫ్‌కోర్స్ మనం ప్రలోభంలో ఉన్నాం. త్రిగుణాల కింద మనం పని చేస్తున్నాం. కానీ దీంట్లో కూడా ఒక సౌలభ్యం ఉంది మనకి. ఏదంటే జ్ఞాన సముపార్జన. ఎప్పుడైతే జ్ఞాన సముపార్జన అంటే చేసినప్పుడు మిథ్యా అహంకారం ఎళ్ళిపోతుంది. నేను అనే భావన ఎళ్ళిపోతుందనమాట. సో, నేను కాదు. భగవంతుడిలో ఒక అంశ నేను. సో, భగవంతునికి చెందిన వాడిని నేను. అంటే భగవద్ధామానికి చేరాల్సిన అతన్ని నేను. మనం అని అనుకుంటాం మనం. అలా అనుకున్నప్పుడంటే మనం ఓకే. ఆ భగవంతుని మీద ఫోకస్ పెడతాం. ఎంత ఈ త్రిగుణాల ప్రభావం ఉన్నా కూడా మనం స్టేబుల్‌గా ఉండగలిగే ఒక స్టేజ్ మనకు వస్తుందనమాట. సో, అది మనం తెలుసుకోవాలి. సో, ఇక్కడ ఐ యామ్ ఆల్‌వేస్ రైట్. డోంట్ టీచ్ మీ. ఒక యాటిట్యూడ్ చూపిస్తాం కదా! నేనెప్పుడు కరెక్టే చెప్తాను. నువ్వు నాకు చెప్పొద్దు అంటుంటాం. మనం జనరల్‌గా ఇవన్నీ మనం నిత్య జీవితంలో మనం చేసే పనులే కదా! సో, ఏమంటే మనం కొంచెం అనలైజ్ చేసుకోవాలి. ఏం చేస్తున్నాం మనమని. అంతే. సో, అది రాంగ్ యాటిట్యూడ్ అంటారు. డ్యూ అంధకార అంటే మనకు జ్ఞానం లేదు అని, అని ఇక్కడ చెప్తున్నారు. అంధకారం అలుముకొనుందనమాట. అర్జున ఉవాచ అత కేన ప్రేప్తోయం పాపం చరితి పురుషः అనిచ్చన్యపి వార్ష్ణేయ బలాదేవని యోజితః. అర్జునుడు పలికెను, ఓ వృష్ణివంశీయుడా! ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు అంటే ఇదే అన్నమాట. ఈ త్రిగుణాల ప్రభావం వల్ల మనము పాపాలన్నీ చేస్తూ ఉంటాము. श्रीभगवान् उवाच कामयेष क्रोधयेष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येन ह्यमैवैरिणम् ह्यवैरिणम् श्रीभगवान् उवाच कामयेष क्रोधयेष रजोगुणसमुद्भवः महाशनो महापाप्मा విద్యేన హ్యమైరిణం. శ్రీ భగవానుడు పలికిన అర్జున అది కేవలము కామమే. అది రజోగుణం వల్ల కలిగి తరువాత క్రోధముగా పరిణమిస్తుంది. ఇదే ఈ ప్రపంచంను కబలించే పాపమయ శత్రువు. కామం అని చెప్తున్నారు. ఇది కేవలం కామం అంటే కోరిక అని తీసుకోవచ్చు. మనం అంటే అన్ని కోరికలను, అన్ని టైప్ ఆఫ్ కోరికలు వస్తాయన్నమాట దీనికి. అది మనకెందుకు కలుగుతదంటే రజోగుణం. మనకు 3 గుణాలున్నాయి కదా! సత్వగుణం, రజోగుణం అండ్ తమోగుణం. రజోగుణం వల్ల జనరల్‌గా మనకు కోరిక పుడుతుంది. తర్వాత ఈ కోరిక ఎలా బ కన్వర్ట్ అవుతుంది క్రోధంగా కన్వర్ట్ అవుతుందన్నమాట. ఇదే ఈ ప్రపంచాన్ని కబళించే పాపమయ శత్రువు. మెయిన్‌గా ఇదే కోరికలు. కోరికలు మనం అణచుకోవాలి. కంట్రోల్‌లో పెట్టుకోవాలి. సో, కోరికల్లో మెయిన్ రీజన్ మనల్ని పతనం వైపుగా మనల్ని తీసుకువెళ్తాయన్నమాట ఈ కోరికలు. సో, అందుకే దానిలో మనం ఫస్ట్‌గా కంట్రోల్‌లో పెట్టుకోవడం నేర్చుకోవాలి. धूमेन व्रियते वह्निः यथा दर्शो मलेन च यतोल्बेनावृतो गर्भः తథా తేనేదమావృతం. పొగ చేత అగ్ని, మురికి చేత అద్దము, మావి చేత గర్భంలోని శిశువు కప్పివేసినట్లు జీవుడి ఆత్మ జ్ఞానాన్ని కామం అంటే కోరిక ఆవరించుంటుంది. సో, ఎలా అంటే మన ఆత్మని ఇవంతా కవర్ చేసుంటాయి. మనల్ని మనం ఐడెంటిఫై చేసుకోకుండా ఈ సెన్సెస్ గ్రాటిఫికేషన్‌లో మన జీవితాంతం పడి కొట్టుకునేలాగా ఇవి మనల్ని చేస్తూ ఉంటాయన్నమాట. ఎలాగైతే మనకు పొగ చేత అగ్ని అంటాం కదా! సో, అగ్ని పొగ ఎక్కువగా దట్టంగా వచ్చేసిందనుకో ఫైర్ కనపడదసలు. అలాగనే అద్దం మీద మురికి బాగా పట్టిందనుకోండి, దాంట్లో ఇమేజ్ కనిపిస్తుందా మన ఇమేజ్ నీట్‌గా? కనపడదు. అదే అద్దం క్లియర్‌గా తుడిచామనుకోండి, నీట్‌గా మన ఇమేజ్ ఉన్నదున్నట్టుగా కనిపిస్తుంది. సో, మావి చేత గర్భంలో శిశువు కప్పివేసినట్లు జీవుడి ఆత్మ జ్ఞానాన్ని కూడా మన ఆత్మ జ్ఞానం సంపాదించుకునే ఒక అవకాశం కూడా లేకుండా ఇది కవర్ చేసేస్తుందనమాట మనల్ని. పైన ఈ భౌతిక నేచర్‌లో ఉన్న అట్రాక్షన్స్‌తో మనల్ని కవర్ చేసేస్తుంది. సో, మనమంటే ఎవరో మనం తెలుసుకునే ఒక అవకాశం కూడా మనకు కలగకుండా ఈ లైఫ్ ఇలాగే వృధాగా ఎళ్ళిపోయేలాగా చేస్తూ ఉంటుందన్నమాట. సో, అందుకే మనము జాగ్రత్తగా ఉండాలి. సో, ఇంద్రియాణి మనోబుద్ధిరస్యాధిష్ఠానముచ్యతే. ఏతర్విమోహయत्येषा జ్ఞానమావృత్య దేహినం. ఇంద్రియాణి మనోబుద్ధిరస్యాధిష్ఠానముచ్యతే. ఏతర్విమోహయत्येषा జ్ఞానమావృత్య దేహినం. ఈ కామానికి ఇంద్రియాలు, మనస్సు, బుద్ధి ఆశ్రయాలని చెప్తారు. సో,
సో, ఆశ్రయాలు. సో, ఇది ఎక్కడ పోయి కూర్చుంటుంది? మన బుద్ధిలో ఉంటుంది, మన మనస్సులో ఉంటుంది, మన ఇంద్రియాల్లో ఉంటుంది. సో, ఈ 3 కోరికకి అంటిపట్టుకొని ఉంటాయన్నమాట. అంతే కదా! మనం చూసాం పిల్లవాడు చాక్లేట్ కావాలి అదే ఫస్ట్ ఆశ కలుగుతుంది. చూడంగానే తినాలనే కోరిక కలుగుతుంది. సో, ఆ కోరిక కలగంగానే వాళ్ళు ఏం చేస్తారు? ఓకే. దాన్ని ఎలాగైనా తీసుకోవాలి. తీసుకోవాలంటే అమౌంట్ కావాలి. సో, పేరెంట్స్‌ని అడుగుతారు. సో, ప్లానింగ్ స్టార్ట్ అవుతది ఎట్లా కావాలని. సో, పేరెంట్స్‌ని అడుగుతారు. ఏడ్చో అన్నా తీసుకుంటారు. లేకపోతే అఫెక్షనేట్‌గా వాళ్ళు ముద్దు ముద్దుగా మాట్లాడేళ్ళకి పేరెంట్స్ ఇచ్చేస్తారు కదా! సో, పేరెంట్స్‌కి పిల్లలు ఎంతో ముద్దొస్తారు కదా! ముద్దు ముద్దుగా వాళ్ళు మాట్లాడేళ్ళకు ఓకే. ఫైన్ తీసుకో అని అంటుంటాం. సో, ఇలా ప్రతి ఒక్కటి ఈ మూడిటి కాంబినేషన్. ఈ కోరికనేది దీనితో ఆశ్రయించి ఉంటుందనమాట. సో, అది వీటి ద్వారా జ్ఞానాన్ని ఆవరిస్తుంది. దేహదారులకు మోహం కలుగచేస్తుంది. అంటే ఈ మెటీరియల్ లైఫ్‌లోనే మనము ఉన్న అట్రాక్షన్స్‌కి లోబడుతూ ఉంటామనమాట. సో, మన ఒరిజినాలిటీ ఏంటనేది మనం తెలుసుకోకుండానే ఈ లైఫ్ మనకు వేస్ట్ అయిపోయేలాగా అయిపోతుంది. సో, అందుకే మనము ఆత్మ జ్ఞానాన్ననేది చాలా తీసుకోవాలి. ఆత్మ అంటే ఎవరు? ఆత్మ ఎక్కడికి సంబంధించింది? మనకు భగవంతునికి గల సంబంధం ఏంటి? సో, మనం ఎక్కడికి వెళ్ళాలి? ఎందుకు ఈ హ్యూమన్ లైఫ్ మనకొచ్చిందని ఈ జ్ఞానం మనము ఖచ్చితంగా తీసుకోవాలి. తస్మాత్ త్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. ఓ భరత వంశ శ్రేష్ఠుడా అర్జున! అందువల్ల మొట్టమొదట ఇంద్రియాలను నీ చెప్పు చేతుల్లో ఉంచుకొని, జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామం అనే పాపిని పారద్రోలు. సో, ఇంద్రియాలని మన కంట్రోల్ చెప్పు చేతులు అంటే కంట్రోల్‌లో ఉండాలి. మన కంట్రోల్ ఇన్ ద సెన్స్ మన ఇంటెలిజెన్స్ కంట్రోల్‌లో ఉండాలి. బుద్ధి మన జ్ఞానం ఏదైతే సంపాదించినప్పుడు మనం ఆటోమేటిక్‌గా ఈ సెన్సెస్ మనమంటే ఎవరో తెలుసుకున్నాం కదా! నేను అని కాదు మనకు కదా! భగవంతుని అంశాన్ని తెలుసుకున్నాం. ఇలాంటి ఒక జ్ఞానంతో భగవంతుని గురించే కర్మలు చేసినప్పుడు మన ఇంద్రియాలు ఎన్నెన్ని అవి కోరికలు పుట్టించినా మనం అనుకుంటాం. ఇవంతా టెంపరరీనే. సో, అని మనం ఒక నిగ్రహమైన స్టేట్‌లో ఉండడానికి మనం ప్రయత్నిస్తామన్నమాట. సో, అలా ద్వారా మనం ఈ కోరికలనే పాపిని పారద్రోలాలి. కోరికలు ఎక్కువగా మనం తెచ్చుకోకూడదని ఇక్కడ భగవంతుడు చెప్తూ ఉన్నారు. ఇక్కడ చూస్తే మనకు 5 సెన్సెస్ ఒక 5 ఇంద్రియాలని గుర్రాల్లాగా రిప్రజెంట్ చేస్తారు. ఒక రథం ఉంటుంది. బేసికల్‌గా మన బాడీని రథం అనుకుంటే, ఈ ఇంద్రియాలొచ్చి సెన్సెస్ గుర్రాల్లాగా అన్నమాట. అండ్ మన మైండ్ అంటే మన మనస్సొచ్చి ఆ కళ్ళెం. అది తాడు ఉంది కదా! ఆ తాడు గుర్రాలకంతకన్నా తాడులాగా. అండ్ ఇంటెలిజెన్స్ బుద్ధి అనేది నడిపించాలన్నమాట. అది నడిపించాలి. ఈ రథాన్ని రథ సారథి కదా! సారథిగా ఎవరున్నారక్కడ? మన ఇంటెలిజెన్స్ కూర్చొనుంది. సో, ఇంటెలిజెన్స్ మనల్ని నడపాలి. సో, ఇలా నడిచినప్పుడు మన సోల్ కరెక్ట్ డెస్టినేషన్‌కి వెళ్తుందనమాట. బుద్ధికి తెలుసు ఎక్కడికి వెళ్ళాలో. మనం భగవంతుని కొంచెం జ్ఞానం సంపాదించినప్పుడు మనకు తెలుసు. మనం ఎక్కడికి చెందాల్సిన వాళ్ళం, ఎక్కడికి వెళ్ళాలని. దాని ఆ జ్ఞానం నుంచి మనం ఈ మనస్సుని ఈ ఈ కళ్ళెంతో ఇంద్రియాలని కంట్రోల్ చేస్తూ నడిపినామంటే ఈ రథాన్ని మనం డెస్టినేషన్ అయిన ఆ భగవద్ధామానికి సక్సెస్‌ఫుల్‌గా రీచ్ అవుతామని ఇక్కడ మనకు చూపిస్తుంది. సో, ఇంద్రియ భోగవస్తువులు, ఆ పైన ఇంద్రియాలు, మనస్సు, బుద్ధి అండ్ ఆత్మ. ఆత్మ ఇంకా చాలా ఉన్నతమైనది. కర్మేంద్రియములు స్థూల శరీరం కన్నా ఉత్తమమైనది. మనస్సు ఇంద్రియముల కన్నా ఉత్తమమైనది. మనస్సు కన్నా ఉన్నతమైనది బుద్ధి. మరియు బుద్ధి కన్నా మరింత ఉన్నతమైనది ఆత్మ అని ఇక్కడ చెప్తుంది. ఏవం బుద్ధే పరం బుద్ధ్వా సంస్తభ్యాత్మానమాత్మనా జయశత్రుం మహాబాహో కామరూపం దురాసదం. ఓ మహాబాహువులు కలవాడా! ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితోనే మనస్సు నిలకడ చేసుకొని కామరూపంలో ఉన్న బలీయమైన శత్రువును సంహరింపుము. సో, మనం ఆత్మ గొప్పది. ఎందుకు? ఇది భగవంతునిలో ఒక అంశ కదా! ఇది అటల్ శాశ్వతంగా ఉండేది. ఇది ఎంతో గొప్పది. సో, అలా ఒక స్థిరమైన బుద్ధితో మన మనసుని నిలకడగా పెట్టుకొని, ఈ కోరికలన్న బలీయమైన శత్రువుని మనము సంహరించాలి. సో, ఇలా బుద్ధి అనే ఖడ్గంతో, జ్ఞానం అనే ఖడ్గంతో దీన్ని మనం ఈ కోరికలను సంహరించాలి అని ఇక్కడ చెప్తూ ఓకే. జీవిత పాఠము ఇక్కడ ఏం చూస్తామంటే, ఇంద్రియాలను నియంత్రించడం ద్వారా కామాన్ని జయించండి. అంటే కోరికలను జయించండి. మనస్సును హరినామ జపము చేయడంలో మరియు శ్రీమద్ భగవద్గీత, శ్రీమద్ భాగవతం చదవడంలో నిమగ్నము చేయాలని చెప్తున్నారు. జపించండి. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, రామ రామ హరే హరే. హరే కృష్ణ అంటే అందరు భక్తులకు హరే కృష్ణ. ఈరోజు క్లాస్ ఫినిష్ అయింది. సో, ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే మనము చూస్తాం. హరే కృష్ణ.